ރަޙްމާނިއް ރަޙީމް. މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 151 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ އެޖެންޑާ. އަދި މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 151 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދު ޖަލްސާގަ ކޯރަމަކީ 10. މިއަދު މި ޖަލްސާ ބައިވެރިވެވަޑައިގަންނަވަނީ އާއިޝަތު ނާޒިމާ، އިބްރާހިމް އަބޫބަކުރު، ނަހުލާ އަލީ، ނިޒްލީ، ރީހާން، ރިޝްފާ، ރިޝްވާން އޮންލައިންކޮށް، ސައީދާ ޖުމްނާ އޮންލައިންކޮށް. އަދި ކައުންސިލަރ އަރީޝް ބައިވެރިވެވަޑައިގަންނަވާ. ދެން އެޖެންޑާ ފާސްކުރުމުގެ ކުރިން އެޖެންޑާ ބައެއް އައިޓަމްތަކެއް އެޑްކޮށްލަން އެބަޖެހޭ، އަޅުގަނޑު ހުށަހަޅާލާނަން އިނގޭތޯ. ބައެއް މުހިއްމު ކަންތައްތަކެއް ހުރީމަ. އަނެއް އެޖެންޑާ އެޑްކޮށްލަން އަޅުގަނޑު ހުށަހަޅަނީ ރައްޔިތުން ބައްދަލުވުން ބާއްވާނެ ދުވަހެއް ކަނޑައަޅަން. 30 ޖުލައި ކުރިއަށް އަޅުގަނޑުމެން ރައްޔިތު ބައްދަލުވުން ބާއްވަން ޖެހޭ. އެހެންވީމަ ދުވަހެއް ކަނޑައަޅަން އަޅުގަނޑު މި އެޖެންޑާ އެޑްކޮށްލަން. ދެން މައްޗަންގޮޅި އާސަހަރާގެ، މި އާސަހަރާގެ ފާރު ވެއްޓެން ކައިރިވެފަ ވާތީވެ މި އެޖެންޑާ ތައްޔާރުކުރި ފަހުން މި އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު މި ލިބެން ފެށީ. އެތަން ވެއްޓެން ކައިރިވެފަ ވާތީ އަޅުގަނޑުމެން މި ގޮތަކަށް ޕްރޮޕޯސް ކުރަން އެކަން ކައުންސިލްގެ މަޝްވަރާ އެއްކޮށް އެގޮތަކަށް ނިންމަން ބޭނުންވަނީ. އެހެންވެ އަޅުގަނޑު އެވެސް އެބަ ގެންނަން އެޖެންޑާއަށް ލާން. އޭގެ ސަބަބުން ކަމެއް މީހަކަށް ދިމާވެދާނެތީވެ މި ގެނައީ. ދެން މި ވެސްޓް ޕާކް ސަރަހައްދުގަ ވަރަށް ބޮޑަށް ފެންބޮޑުވަމުން ދާތީވެ، އެދިމާލުގަ އާރްޑީސީއާ މި އަދި ސަރުކާރާ މި އެމްއެންޑީއެފާ އެއްކޮށް އެބަ މި ވަރަށް ބޮޑު ޕްރޮޖެކްޓް އެބަ ހިނގާ މި ސިޓީ ކައުންސިލާ އެއްކޮށް އެކަން ކުރަނީ. ދެން އެކަން ކުރަމުންދާއިރުގަ މި ޕްރޮޖެކްޓް މި ހިނގަމުން މިދަނީ އާރްޑީސީ. އެހެންވެގެން އާރްޑީސީން އެބަ ފޮނުވާފަ އެތަނަށް ބޭނުންވާ ދެ ޕަމްޕު ގަންނަން ވެގެން. ދެން އަޅުގަނޑު އެ ޕަމްޕު އެމީހުން ހުށަހަޅާފައި ޕަމްޕުގެ ސްޕެސިފިކޭޝަން އެއްޗެއް އަޅުގަނޑު އެބަ ކައުންސިލް ހުށަހަޅަން. ދެން އަޅުގަނޑުމެން ބުނީ އަޅުގަނޑު ކައުންސިލަށް ހުށަހަޅަން ވާހަކަ ދައްކާދޭނަމޭ އެއްޗެއް ކައުންސިލުން ހޯދާދޭން އެ ޕަމްޕުތައް. ދެން މީ ގާތްގަނޑަކަށް އެތައް އަހަރެއް ވެފަ އޮތް މައްސަލައަކަށް ހައްލެއް ހޯދަން ކުރެވޭ މަސައްކަތަކަށް ވާތީ. ދެން އަނެއް އެމްޑަބްލިއުއެސްސީގެ ސަރވިސް ޔުނިޓު އަނެއް އިން ދިމާލު މަގެއް ސަރުކާރާ ކައުންސިލުން ބޭނުންވެގެން ހުޅުވާލާތީވެ އެ ގެއްލޭ ތަންކޮޅު އެމީހުންނަށް ކޮންމެސް އެހެން ގޮތަކުން އެހެން ދިމާލަކުން ވެސް ލިބޭނެ ކަހަލަ ޕްރޮޕޯސަލް އެމީހުން ފޮނުވާފަ އެވެސް މި މަޝްވަރާ ކޮށްލަން ބޭނުންވޭ. އެހެންވެ އެ ހަތަރު އައިޓަމް އެއްކޮށްލާ ކުރިއަށް ދާނަން. އެހެންވީމަ މި އަޅުގަނޑު މި ހަތަރު އައިޓަމާ އަދި މިއަދު މި ފޮނުވާފައި އައިޓަމްތަކާ އެއްކޮށް މި އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. އަޅުގަނޑު ތާއީދު. ތާއީދު. އާދެ، މި ވޯޓުގަ ބައިވެރިވި މި ބޭފުޅުންގެ އަޣުލަބިއްޔަތުން ފާސްވި. ނަހުލާ ވޯޓު ނުދެއްވާ ދެއްތޯ؟ އާދެ. އެހެންވީމަ އަޅުގަނޑު މި އެޖެންޑާ އައިޓަމް ދޭކަށް ދާނަން. 13 ޖޫން 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 150 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. ތާއީދު. އާދެ. އޯކޭ. ބައިވެރިވި ހުރިހާ ބޭފުޅުން، ނަހުލާ އަލީ ނޫން ހުރިހާ ބޭފުޅުންގެ އަޣުލަބިއްޔަތުން ފާސްވި. އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާއިން އެދިވަޑައިގެންފާ ގޮތުގެ މަތިން އެ ވުޒާރާއިން ގުދަނެއް ހެދުމަށް ބިން ހަމަޖެއްސުމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އަނެއް އެބޭފުޅުންނަށް މި ބޭރުން ގެންނަ މި ހަތީމްތަކާ އެއްޗެހި ބަހައްޓާނެ ތަނެއް ނެތިގެން އެބަ އަޅުގަނޑު ސިޓީއެއް ފޮނުވާފަ. ދެން މި ކަނބާސަ ރަނި މިސްކިތުގެ ބިއްދޮށުގަ އެބަ ހުސް ތަންކޮޅެއް. މި ކަނބާސަ ރަނި މިސްކިތަކީ އެކި ޕްރޮޓެކްޓް ކޮށްފަ އިންނަ މިސްކިތެއް، ހެރިޓޭޖް މިސްކިތެއް. ދެން އެ ބިއްދޮށުގަ ތަންކޮޅެއް. އޭގެ އަނެއްކާ ހާހެއްހާ ފުޓު ތަންކޮޅެއް. ދެން އަޅުގަނޑުމެން އިތުރު ބޭނުމަކަށް އަސްލު ބޭނުން ކުރާނެ ތަނެއް ގޮތަކަށް ނޫން ފެންނަނީ. މިހާރު އެހެންވީމަ އަޅުގަނޑު ހުށަހަޅަން އަސްލު އެ ތަންކޮޅެއް އެބޭފުޅުންނަށް އެލޮކޭޓް ކޮށްދެއްވަން، ގެންނަ މި އެބޭފުޅުން ގެންނަ މި މުޞްޙަފްތައް ބަހައްޓާނެ ތަނެއް ހަދަން ވެގެން. މޭޔަރ ތި ހުށަހެޅުން ތާއީދު. އާދެ. އާދެ. ބިމުގެ ހުސް ތަންކޮޅެއް އެބައިން އެތަނުގަ، އެތާ ބިއްދޮށުގަ އެބަ ކުޑަ ތަންކޮޅެއް. އެ ތަންކޮޅު އަޅުގަނޑުމެން އެމީހުންނަށް ގުދަނެއް ހަދަން ދޭން ވެގެން އަސްލު. ވަރަށް އެތެރޭގަ އޮންނަ މިސްކިތެއް އަސްލު މިސްކިތަކީ. އެހެންވީމަ މި އަރީޝް ތާއީދު ކުރައްވާ، އެހެންވީމަ އަޅުގަނޑު އެހެން އެގޮތަށް ހުރިހާ ބޭފުޅުންނަށް ތާއީދު. އޯކޭ. ޝުކުރިއްޔާ. އެހެންވީމަ އަޅުގަނޑު އެތަން އިސްލާމް މިނިސްޓްރީއަށް ދޭން ނިންމާލީ. ދިފާޢީ ވުޒާރާއިން އެދިވަޑައިގެންފާ ގޮތުގެ މަތިން ވިލިމާލޭގެ އަލިފާން ނިއްވުމުގެ ހިދުމަތް ފޯރުކޮށްދިނުމަށް ދިމާވެފައިވާ ބިމުގެ ޖާގައިގެ ދަތިކަން ހައްލުކޮށްދިނުމަށް ބިމެއް ހަމަޖެއްސުމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މީތި އަޅުގަނޑު އަނެއް ލޭންޑް ކޮމިޓީ ފޮނުވާނަން އިނގޭތޯ މީތި. މި ވިލިމާލޭ އެއްކަލަ އެމްއެންޑީއެފް ބިމެއް ދިނުން ކަންތައް ނޫނީ އަޅުގަނޑުމެން ކުރީދުވަސް އަޅުގަނޑު ފޮނުވިން، އެކަމަކު އަދި އެކަށް މި ޖަވާބެއް ނުއެއް ލިބޭ. ކޮމިޓީ. ކިތައް ސްކޮއާ ފީޓްތޯ އެއީ އެބޭފުޅުން ރިކުއެސްޓް ކުރައްވަނީ؟ އެއީ މިހާރު އެ ބޭފުޅުން އެ ބޭނުންކުރާ ބިމާ އިންވެގެން އޮންނަ ބިން އެއީ. އޭގެ ސްކޮއާ ފީޓް. އެމްއެންޑީއެފް އެދިފައިން ތަންކޮޅެއް. އަޅުގަނޑު ފުރުސަތަކަށް އެދެން. އޭތި އަޅުގަނޑުމެން އިންނާނެ އޭތި ފޮނުވާފަ. މި އަނެއް އަޅުގަނޑުމެން ފޮނުވި އެޖެންޑާ އެއްކޮށް. މީތި އެޖެންޑާކޮށް ފޮނުވިން ދޯ؟ އެޖެންޑާކޮށް މި ހުރިހާ އަނެއް މި އަޅުގަނޑުމެންނަކަށް އެޖެންޑާއާއެކީގަ އިތުރު ސަޕޯޓިން ޑޮކިއުމަންޓެއް ނުލިބޭ، ހަމައެކަނި އެޖެންޑާ އެކަނި ލިބިފަ އިނީ. އެހެންވީމަ، މީ ކޮން ލޮކޭޝަނަކުން އޮތް ބިމެއް ކަމެއް، ކިތައް ސްކޮއާ ފީޓް ކަމެއް އެހެން އަޅުގަނޑުމެންނަކަށް އެނގިފައެއް ނެތް. އެހެންވީމަ، އަނެއް އަޅުގަނޑު ވަރަށް އެދެން މި ލޭންޑް ކޮމިޓީއަށް މި ތި ފޮނުވާލައިގެން އަނެއްކާ މި ގެންނަން ކައުންސިލް ބައްދަލުވުމަށް. އަނެއް އަޅުގަނޑަކަށް ނޭނގެ ދެން މި ކައުންސިލަރ ނަހުލާ މި ފެނިވަޑައިނުގަތީ ކީއްވެގެން ކަމެއް. އެޖެންޑާއަކަށް ފޮނުވާފަ އިނީ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން އަނެއްކާވެސް އޭތި ފޮނުވާލާނަން. އިނގޭތޯ؟ ލޭންޑް ކޮމިޓީ ފޮނުވާލާނަން. މި އަނެއް މި މުހިއްމު ސްޕޭސްއެއް މި އެބޭފުޅުންނަށް މިކަން ކުރަން. އެހެންވީމަ ދެން އަންނަ މި ޖަލްސާއަކަށް ލޭންޑް ކޮމިޓީން ގޮތެއް ނިންމާ ގެނެސްދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އަނެއް ވިލިމާލެ ފަޔަ ބޭފުޅުންނަށް. ޓްރާންސްޕޯޓް ސްޕޭސް ހޯދަން ވެގެން ފޮނުވާ. އަނެއް މި ޕާކިން މައްސަލަ ހައްލުކުރުމަށްޓަކާ މި އެޖެންޑާ ހައިކަށް އަޅުގަނޑު ދާނެތޯ؟ އޭގެ ޕާކިން މައްސަލަތައް ބޮޑުވެގެން އެކެ މި އަނެއް ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުން އެއްޗަކީ، އެރަށުގެ ވިލިމާލޭގެ ދިރިއުޅޭ ރައްޔިތުން ވަރަށް ރުޅިއާދޭ ކަމަށް އިނގޭތޯ. އެމީހުން ބުނަނީ މުޅި ތަން އޮންނަނީ ސިފައިން ހިސޯރުކޮށްފައޭ. ދެން އެ ހިސާބަށް އެމީހުންނަކަށް ކައިރި ވެވޭކަށް ނޫން. އަނެއްކާ އެމީހުންނަށް ވަރަށް އުނދަގޫވާނެ ދެއްތޯ އެގޮތަށް ސިފައިން މުޅި ހާތަން ހިފައިގެން އެތާގަ ވިލިމާލޭގެ ދިރިއުޅޭ ރައްޔިތުން އެކަމާ ވަރަށް ކަންބޮޑުވޭ. އަހަރުން ކައިރީވެސް ބުނިން ކަލޭމެން މިކަހަލަ ކަންތައް މުޅި ތަން އެއުޅެނީ އެމީހުން ހިފައިގެންނޭ. އެމީހުން މޫދަށް އަރަން ގޮސްވެސް އެހާ އުނދަގުލޭ، އަނެއްތަނެއް ކަމެއް ކުރަން ގޮސްވެސް އެހާ އުނދަގުލޭ. އެމީހުންނަށް ވަރަށް އެކަމާ ވަރަށް ހިތްހަމަނުޖެހޭ. އެހެންވީމަ ފުރަތަމަ މި ޕަބްލިކުގެ އަނެއް ވިއުއެއް ހޯދާފަ ތި ކަންތައްތައް ކުރިއްޔާ އަޅުގަނޑަށް ފެންނަނީ. އެއީ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައީދާ. ދެން އަޅުގަނޑުމެން ލޭންޑް ކޮމިޓީ މިހާރު ފޮނުވާ، ދެން ލޭންޑް ކޮމިޓީގެ މި ލަފަޔަކާ އެއްކޮށް އަޅުގަނޑުމެން ކުރިއަށް ދާނެ. ދެން މި ތަންކޮޅަކީ އެމީހުންގެ މި އަލިފާނުގެ ހާދިސާ ހިނގާފިއްޔާމުގެ ޓްރޭނިން މި ކަންތައްތައް ހިންގުމަށްޓަކާ ބޭނުންވާ ތަންކޮޅެއްގެ ވާހަކަ މި ބުނަނީ. ދެން އަޅުގަނޑު ހުރިހާ ތަފްސީލަކާ އެއްކޮށް ލޭންޑް ކޮމިޓީ މިއަދު ފޮނުވާލާނަން. ލޭންޑް ކޮމިޓީ ނިންމީމަ އަޅުގަނޑުމެން ގޮތެއް ކައުންސިލަށް ގެންނާނެ ދޯ. ޝުކުރިއްޔާ. ކައުންސިލަރ ސައީދާ. މިހާރު ބްރިޖް އަޅަން ނޫންތޯ އުޅެނީ. އެހެންވީމަ ކޮންމެހެން އެތަން އަނެކެތި ކޮށް މިހާރު ބްރިޖުން ރާސްލާފަ ވެހިކަލްތަކާ އެއްޗެހި ވެސް އަނެއްކާ ގެންނާން ނޫންތޯ. މިސާލަކަށް އަލިފާނުގެ ހާދިސާ ހިނގިޔަސް މިހާރު ހަމަ މާލޭގަ އަލިފާން ރޯވިޔަސް ހަމަ ހުޅުމާލެން ގެންނަނީ ހުރިހާ ވެހިކަލްތަކާ ހުރި އެއްޗެއް. ފަޔަރ ހުރިހާ ރެސްކިއު އެއްޗެއް އޮންނަނީ އެތާގަ ހުޅުމާލެން އޭނަ ރާސްލާފަ. އެހެންވީމަ ބްރިޖު އެޅީމަ ދެން ވިލިމާލޭގަ އެތަން ވެސް އޮންނާނެ ހަމަ އެމީހުން ވެސް ރެސްކިއު ތަންތަން އެތާ ހަދާން ނޫންތޯ. މުޅި ސަރަހައްދު އިންނާނީ ހަމަ އެތަނެއް މެއިން ޕޮއިންޓަކަށް އިންނާނީ ހިއްކާ ތަނުގައެއް ނޫންތޯ. އެހެންވީމަ މީހުން ދިރިއުޅޭ ތަނެއްގަ އެކަންތައްތައް ކުރުން އަޅުގަނޑަކަށް ނުފެނޭ. އެކަމް ތިބޭފުޅުން އެންމެންގެ ހިޔާލެއްތާ އެ ބުނަން. ޝުކުރިއްޔާ މޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ސައީދާ. މި އަޅުގަނޑު ހަމަ އޭގެ އިތުރު ބްރީފިން އަނެއް ހަމަ ހިއްސާކޮށްލާނަން. މިހާރު އަސްލު ފަޔަރ ޓްރޭނިން ހެދުމަށްޓަކާ ބޭނުންވާ ބައިވަރު ވަސީލަތްތައް ބޭނުން. އެހެންނަސް ވަސީލަތްތައް މަދުވީމަ އަސްލު އެއްޗިހިތައް އެއްތަނުން އަނެއްތަނަށް ގެންގޮސް ހެދުމަށް މި އުނދަގޫވޭ. އެކަމާ ވެދިގެ އަސްލު ބޮޑަށް މާލެ ސަރަހައްދުގެ ތަންކޮޅެއް ހަމަ ބޮޑަށް ބޭނުންވަނީ. އަދި ބްރިޖް އެޅުނަސް އެ ވަސީލަތްތައް ދެތަނުގަ ވަސީލަތްތައް ބަހައްޓާކަން އުޅުމަކީ އެމޮނަ ވަސީލަތްކަމަކަށް ނުވޭ. އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ އަސްލު ބަޖެޓުގެ ދަތިކަމާ ދާތިކަމާ ދަތިކަން. އެހެންވީމަ އެކެ މި މާލެ ސަރަހައްދުގަ ޓްރޭނިން ފެސިލިޓީ އަދި ހެދުނަސް ޓްރޭނިން ދޭން ޖެހުނަސް މި އެ ވަސީލަތްތައް އެއްތަނެއްގަ ބަހައްޓަން ކުރުމަކީ ދަތިކަމަކަށް މިވަނީ. މާލޭގަ ވަކި، ހުޅުމާލެ ވަކި ސެޓަޕެއް އެބަ އިންނަން ޖެހޭ. އަދި ވިލިމާލޭގަ ކޮންމެސް ކުޑަ ސެޓަޕެއް ނެތި އަސްލު އެކަމެއް ނުވާނެ. އެހެންވީމަ އަސްލު އަޅުގަނޑުމެން މި ބަޖެޓުގެ ދަތިކަމާ އަދި ކުރިއަށް އޮތްތަނުން ބަޖެޓް އިތުރަށް ދަތިވަމުން ދާނެކަން ތަން ފެންނަނީ މިހާރު ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާއިރުގަ ވަކި ރަނގަޅު ޕްރެކްޓިކަލްކޮށް ވިސްނާ އެކަން ނުކޮށްފިއްޔާ އަޅުގަނޑުމެންނަށް އަސްލު އެ ހިދުމަތްތައް ދޭ ފަރާތްތަކަށް ދަތިތަކެއް އަންނާނެ. އެހެންވީމަ މި އެ ވާހަކަ އަޅުގަނޑުމެން ދެކެވުނު. އަޅުގަނޑު ހަމަ ސައީދާ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑު ހަމަ އެބޭފުޅުންނަށް ދެންނެވިން ތިބޭފުޅުންނަށް އެތަނަށް ތަނެއް ނުދިނަސް ހަމަ ތި ކަންތައްތައް މާލޭގަ ކޮށްގެން ކުރެވޭނެ ނުހޭ. އެމީހުންގެ އެކްސްޕްލެނޭޝަނަކީ އަސްލުގަ މި ފެސިލިޓީ ހުރިހާ ތާކު އަޅާކަށް ފަސޭހައެއް ނޫނޭ އަސްލު. ހަރަދު ބޮޑުއްޔޭ އަދި މުވައްޒަފުން މަދީ. އެހެންވެ ހަމަ އެ މައުލޫމާތު ހަމަ ހިއްސާކޮށްލަން. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު ހިންމަފުރީގަސް ދިމާވެ އުޅެނީ ތި މައްސަލަ. ހިންމަފުރީ ކުރިމަތީގަ އޮންނަނީ މި ސިފައިންގެ އަނެއް ތަން. ޝޫޓު ކުރަނީ، މީހުންގެ ގަޔަށް ބަޑި ޖަހަނީ، މީހުންގެ ގަޔަށް އެ ޓްރޭނިންގ ދާއިރު ޝޫޓު ވާނެ ވަކި ތަނެއް ތާ ތިބޭ ގެސްޓުން. އެހެންވީމަ އެތާގެ ޓުއަރިޒަމް ވެސް ހަލާކު. އެކަމަށް އޮތީ މާފުށީ ތަންތަން ފުލްވެފަ، ދިއްފުށީ އޮތީ ފުލްވެފަ ތަންތަން. މާ ހިންމަފުރީގަ ދާނެ ގެސްޓުންނެއް ނޯވޭ. އެތަން އޮންނަނީ ހަލާކު ބެޔާކޮށް. އެހެންވީމަ ދީ މިކަހަލަ ކަންތައްތައް ކުރިމަތީގަ ރިސޯޓްތަކުގެ ދާއިރާތައް ކުރިމަތީގަ ސިފައިންގެ ބޮޑެތި ޓްރޭނިން ކޭމްޕްތަކާ އެއްޗެހި ހުރީމަ އެ މީހުން ވެސް ކިހާ ބިރެއް ގަންނާނެ. އިރުއިރުކޮޅާ ޕަސްޕަސްލާ ބަޑިޖަހާ އިރުކޮޅާ އެމީހާގެ ކަންފަތަށް ޖެހެން ވީ، މޫނަށް ޖެހެން ވީ، ގަޔަށް ޖެހެން ވީ. އެހެންވީމަ މޫދަށް އަރާ ގޮސް އޮންނަ މީހުން ސްނޯކްލް ކުރާ ބައެއް، ޑައިވް ކުރާ ބައެއް، އަނެއްކާ އެންމެ މޮޅު ސާފިން ސްޓޭޝަން އެއް އިންނަނީ އެތާ، ޖޭލް ބްރޭކް އެއް އިންނަނީ އެތާ. އެހެންވީމަ ޖޭލް ވެސް ބްރޭކް ކޮށްލާ މި މީހުން. އެހެންވީމަ ކިހާ ދެރަތޯ. ޝުކުރިއްޔާ މޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ސައީދާ. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއިން ވަގުތީ ޕާކިން ތަންތަން ދިނުމަށް އެދިވަޑައިގަންނަވާތީ އެކަމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމަން. އިނގޭތޯ؟ އަނެއް މިވަގުތު އެއްކަޔަ މި ފުލުހުންނާ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ދެން ހަމަ ކައުންސިލްސް އެދުމާ އެއްކޮށް މި އެބަ ކުރެވޭ މަސައްކަތްތަކެއް. ޕާކިން ކޮށްފަ ހުންނަ ބައެއް ދިމަތަކުން މި އުނދަގޫވާ ތަންތަނުން އެބަ ޕާކިން ޓޯ ކުރެވޭ އެބަ. ދެން އެއާ ވިދިގެން އަސްލުގަ ރައްޔިތުންނަށް ހަމަ ދަތިތަކެއް އާދޭ. އެކަމާ ވިދިގެން އަޅުގަނޑުމެން މި ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ އަޅުގަނޑުމެންނާ ފުލުހުންނާ ވާހަކަ ދެކިގެން އެބަހުރި މިވަގުތު އަޅުގަނޑުމެން ބޭނުންނުކޮށް ހުރި ބައެއް ތަންތަން ވަގުތީ ޕާކިންނަށް މިހާރު ހަދާފަ އެބަހުރި މިހާރު ވެސް. މިސާލަކަށް ބުނަންޏާ، މި އައިޖީއެމްއެޗް ކާރި ހުރި ތަނަކީ ހަމަ އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރުން ދީފަ އޮތް ތަނެއް. އެހެންނަސް ވަގުތީ ޕާކިންނަކަށް ދީފަ އޮތީ. ހީނާމާ ޕާކިން ވެސް ބަޔަކަށް ދީފަ އޮތް ތަނެއް ވަގުތީ ޕާކިންނަށް ދީފަ އޮތީ. އެގޮތަށް ހުރި ބައިވަރު ބިންތައް އެބަހުރި ވަގުތީ ޕާކިންނަށް ދީފަ. އެތަން އިމާރާތް ހަދަންވީމަ ދެން ފަހުން އެ ޕާކިން ނަގަން ޖެހޭނެ. އެހެން އެގޮތަށް ހުރި ބޮޑެތި ބިންތައް އެބަހުރި ޕާކިންނަށް ދީފަ، މި ޕާކިން އެކި އިމާރާތްތައް ހަދަން ދީފަ، އެހެނަސް ވަގުތީ ޕާކިން ހަދާފަ މިވަގުތު. އެހެން އެގޮތުން މަތިން މިހާރު އަޅުގަނޑުމެން އަތުގަ ހުރި ބައެއް ބިންތައް އިމާރާތް ކުރަން ދީފަ ހުރި ތަންތަން އެބަހުރި، ޕްރޮޖެކްޓްސް ދީފަ ހުރި ތަންތަން އެބަހުރި. އެހެން އިމާރާތް ކުރަން ފެށެން ދެން އެތަންތަން ޕާކިންނަށް ބަދަލުކޮށްލަން ހަމަ ތިބޭފުޅުން ހިޔާލަކާ އެއްކޮށް ކުރިއަށް ގެންދަން. މިސާލަކަށް އަމީނީމަގުގަ މި އިންދަ މި އެ ދަނޑު ކުރިމަތީގަ އޮތް ތަން، އެ ކަންމަތީ އިން ތަން ހަމަ ވަރަށް ބޮޑަށް މި ނަޖިސްވެ މަދިރި ހެދި ބަންދުކޮށްފަ އޮންނަ ތަނެއް އެ. އެހެން އެތަން އަސްލުގަ ރޫޅާލާފަ މި އެތާ އޮންނަ ފުޓްސަލް ދަނޑު ކުރިމަތީ އިންނަ ކަންމަތީ އިން ތަންކޮޅެއް. އެތަން ވެސް ރޫޅާލާފަ ހެދީމަ މި އަޅުގަނޑުމެން އެތާ ތެރެ ބަލާލާފަ މަދިރި ހެދި ފުރިފަ އޮތް ތަނެއް އެއީ. އެހެންވީމަ އެތަން ސާފުކޮށްލާފަ، ޕޭވް ކޮށްލާފަ، ވަގުތީ ޕާކިން ހަދާލާފިއްޔާ އެތަނަށް މިސްކިތަށް ދާ މީހުންނާ، ސްކޫލަށް ދާ މީހުންނަށް ހަމަ ޕާކިންއެއް ލިބުނު އިރަށް މަގުމަތީގަ ސްކޫލަށް ދާ މީހުން ޕާކް ކުރާކަށް ނުޖެހޭނެ. އަދި އެ ކުރިމަތިން އެއްކަލަ އެ ކުޅޭ ތަނެއް އެބަ މި ފަސްގަނޑެއް އަޅާފަ. އެތަން ވެސް ހަމަ ވަގުތީ ޕާކިން އަޅުގަނޑުމެން ބަދަލުކޮށްލާފިއްޔާ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އެތަން ވެސް ހަމަ މި އިތުރު ލުޔެއް ލިބޭނެ އެ ދިމާލަށް އެތަނުގަ ތަނެއް އެޅެންދެން. އަޅަން ހުރިހާ ކަމެއް ނިމުނީމަ އަޅުގަނޑުމެން ހަމަ ޕާކިން ހުސްކޮށްފަ އިމާރާތް ހަވާލު ކުރީ ނިމުނީ. މިގޮތަށް ހުރި ތަންތަނެއް ބޭފުޅުން ފާހަގަކޮށްފަ ހުރީ. އެގޮތުން އެބަ ފާހަގަކޮށްފަ މާލެ ހިޔާ ކައިރީގަވާ ހުސްބިން އެއީ އެތަން. މި ފުރުގާން މިސްކިތް ކައިރީ. ކާނިވާ ކެފޭ ބަރީގެ މޫދާ ހިސާބު ހުސްބިން. ސަލްމާން މިސްކިތް ކައިރި ފުޓްސަލް ދަނޑުގެ ބިއްދޮށް. ދަރުބާރުގެ އިރުމަތީގަ ހުސްބިން. އެތަން ދެން އެކަމް މިހާރު ވަނީ މި އެތަން ވެސް އަނެއް ރީއޯގަނައިޒް ކޮށްލަން އަސްލު އަޅުގަނޑުމެން މިހާރު މިއުޅެނީ. ދެން މަސްވެރިން ޕާކުގެ ފުރަގަހުގަވާ ހުސްބިން. ދެން ޓިނު ޕާކު. ދެން އެއީ އެތަނުން ވެސް ކޮންމެސް ތަންކޮޅެއް އަޅުގަނޑުމެންނަށް ނެގިދާނެ އަޅުގަނޑަށް ހީވަނީ. ދެން މީ ސަޖެސްޓް ކޮށްފަ ހުރި ތަންތަން. ދެން މީގެ އިތުރަށް ވެސް ތަނެއް ހުރިއްޔާ އަޅުގަނޑުމެން އެތަން އެލޮކޭޓް ކޮށްލަން މިހާރު މި އެހެންވީމަ ކައުންސިލްގެ ހިޔާލަކާ އެއްކޮށް ކުރިއަށްދާން. ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ ކައުންސިލަރ ރީނޫ. ކައުންސިލަރ ސައީދާ. ތި ޕާކިން ކަންތަކާ އަދި އެއްޗިތައް ހަލާކުވާނެ. އަތިރިމަތީގަ އަންނަ ހުރިހާ ލޮނާ ހުރިހާ އެއްޗެއް ސައިކަލްތަކާ ހުރިހާ ކާރުތަކާ އެއްޗެހި ދުވަސްދާނެ ތި ތަންތާގަ ޕާކިން ހަދާފި. ދެން ރައްޔިތުން ބޭނުންވަންޏާ އެތަންތާ ޕާކް ކުރަންޏާ ޕާކް ކުރަންވީ. އެކަމް އަސްލު ވަރަށް ގެއްލުން. އަނެއްކާ މިހާރު ހުރިހާ ކާރުތައް ވެސް ރަޖިސްޓްރީ ނުކޮށް ހުރިހާ 00 ބޯޑު ޖަހާފަ އެއްޗިތައް އެ އޮންނަނީޔޯ. ދުވަހަކު އެ ފާހެއް ނުވޭ، ރަޖިސްޓަރެއް ނުވޭ. އެމީހުން އެކަން ދަތިވެގެން އެމަނަ އެހާ ބޮޑު އިންވެސްޓްމަންޓްތަކެއް ކޮށްގެން ގެނެސްގެން ވެހިކަލްތަކެއް އެއްޗިއްސެއް ވެސް ނުއެއް ދޫކުރޭ. އެހެންވެ ޓްރާންސްޕޯޓް ކަންތައް ވަރަށް ބޮޑުވެއްޖެ. މީ ދެން ކޮންމެސް އެހެން ގޮތެއް މިހާރު ސަހަރާ ތަންތާ ހަދަންވީ ނޫންތޯ ޕާކިން. އޭރުން ސަހަރާގަ އެހެރީ މައްޗަންގޮޅި ސަހަރާގަސް އެތާ ހަދަން. މިގޮތަށް ސަހަރާތަކުގަ ޕާކިން ހަދާ މާ ރަނގަޅުވާނެ ކަންނޭނގެ. އެ އަޅުގަނޑަށް ޝުކުރިއްޔާ. އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ސައީދާ. ހަމަ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ 2019 ވަނަ އަހަރު ނިންމާފަ، މި ކައުންސިލުން ނިންމާފަ ނިންމެ އޮވެ ހަމަ މި ސަހަރާތައް މި ވީވަރަކުން ނަގައިގެން ޕާކިން އަދި ޕާކިންނާ ޕާކާ އިނގޭތޯ؟ ހަމައެކަނި ޕާކިން ހަދާ ވެސް ނުވާނެ. ހަމަ ގަދަޅުގެ ރައްޔިތުން ވަރަށް އެދޭ ހަމަ މި ޓިނު ޖަހާފަ އޮތްތަން ހަމަ ރައްޔިތުންނަށް ދެން ބޭނުންކުރެވޭ ގޮތަށް ހަދާދޭން. އެގޮތުން ހަމަ ކައުންސިލަރ ރީނޫއާ އަދި މި ސައިފް އަދި ހަމަ މި ގަދަޅުގެ ހަމަ ކައުންސިލަރުންނާ އަދި މެމްބަރުން ހަމަ ތަކުރާރުކޮށް އެދެމުންދާ ކަމެއް އެކަމަކީ އެކަމަށް ހައްލެއް ހޯދޭތޯ މަސައްކަތް ސަބަބު ކުރަން. އެހެން ހަމައެކަނި ޕާކިންއަކަށް ނޫން، ޕާކް ވެސް އެބަ އަންނަން ޖެހޭ. އަޅުގަނޑު އެގޮތަށް ތިބޭފުޅުން މަޝްވަރާކޮށް ކުރިއަށް ގެންދާނެ. އަނެއް ކައުންސިލަރ އިބްރާހިމް އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑަށް ފެންނަނީ ތިކަންތައް ވެސް ހަމަ ކޮމިޓީއަށް ފޮނުވާލަން، ކޮމިޓީން ނިންމާ ގޮތަކަށް މިކޮޅަށް ހުށަހަޅާލަން އިނގޭތޯ. ޝުކުރިއްޔާ. އެހެންވީމަ މި ދެ ހުށަހެޅުމެއް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އާދެ، ކައުންސިލަރ ނަހުލާ އަލީ، އާދެ. އާދެ، އަޅުގަނޑަށް ވެސް ފެނޭ މި ކޮމިޓީއަށް ފޮނުވާލަން އިނގޭތޯ. އަޅުގަނޑަކަށް އެހާ ނުފެނޭ ފުލުހުންނަށް މި އެ ބިންތައް ހަވާލު ކުރާކަށެއް ވަގުތީ ގޮތުން ވިޔަސް. ކައުންސިލުން ކުރާ ކަމެއްގެ ގޮތުގަ ކައުންސިލުން މި ޕާކިން ވެސް ހަދާ ކަމަށް ވަންޏާ ހަދަން ވާނީ އެ މި ކައުންސިލުން ބަލަހައްޓާ ގޮތަށް އިނގޭތޯ. އަޅުގަނޑަށް މި ތާއީދު ކުރެވޭ ގޮތަކީ އެއީ. ދެން ކައުންސިލަރ އަބޫބަކުރު އެ ފާހަގަކުރެއްވި ގޮތަށް މި ކޮމިޓީއަށް ފޮނުވާލައިގެން މި ހުރި ކަންތައްތައް މި ބަލާ މި ނިންމައިގެން ކައުންސިލް ފްލޯއަށް ގެންނަން އަޅުގަނޑަށް ތާއީދު ކުރެވެނީ. ޝުކުރިއްޔާ. މީ އަނެއް ވަރަށް އަރޖެންޓްކޮށް ކުރަން ޖެހޭ ކަމެއް މި ކަމަކީ. އެހެންވީމަ މި ކަމުގަ އަވަސް ޑިސިޝަނެއް ބޭނުން ވެސް ވޭ އަޅުގަނޑު. މި ކޮންމެ ދުވަހަކު ރައްޔިތުންނަށް ދަތިވަމުން މިދަނީ. އަދި ހަމަ ފުލުހުންގެ މަސައްކަތަށް ފަސޭހަކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާތަކެއް ހުރި ކަމެއް މި ކަމަކީ. އެހެންވީމަ މި ރީނޫސް ގޮތެއް ހުށަހަޅައިފި، އަދި އަބޫބަކުރު ގޮތެއް ހުށަހަޅައިފި. އެހެންވީމަ އަޅުގަނޑުމެން ފުރަތަމަ ރީނޫ ހުށަހެޅުމަށް އަޅުގަނޑު މި ވޯޓަށް އަހަންތޯ. އާދެ. އާދެ. އާދެ، ހުރި، އާދެ. އާދެ، މާލޭގެ ހުރިހާ މި ހުސްބިންތަކަކީ މި އަނެއް ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން ކައުންސިލް ދަށުގަ ހުރި ތަންތަނެއް. އެހެންވީމަ އެތަންތަނުގަ އެއްވެސް ކަމެއް މި ކުރެވެނީ ކައުންސިލްގެ މި ހުއްދަ ލިބިގެން. ދެން އަޅުގަނޑުމެންގެ ކަމެއްތާ މާލޭގެ ރައްޔިތުންނަށް ފަސޭހަ ގޮތްތައް ހޯދާދިނުމަކީ. އެގޮތުން މަތިން މިވަގުތު މިހިރަ ތަންތަނަކީ ހަމަ ބޭނުން ނުކުރާ ތަންތަން ހަމަ ކުރިން ވެސް އެލޮކޭޓް ކޮށްފަ ހުރި ގޮތަށް ކުރަން އަޅުގަނޑުމެން މި ބުނަނީ. އެއްވެސް އާ ކަމެއް ކުރާކަށެއް ނޫން ބުނަނީ. އެހެންވީމަ މި ރީނޫ މި ތާއީދު ކުރެއްވީމަ އަޅުގަނޑު ފުރަތަމަ ރީނޫގެ މި ހުށަހެޅުމަށް ވޯޓަކަށް ގޮސްލާނަން، ގޮސްލާފަ މި ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ. އެހެންވީމަ ރީނޫގެ ހުށަހެޅުމަށް އަޅުގަނޑު ވޯޓަކަށް ގޮސްލާނަން ފުރަތަމަ. އާދެ. އޯކޭ، އެހެންވީމަ ކައުންސިލަރ އިބްރާހިމް ހުށަހެޅި ގޮތަށް މި ލޭންޑް ކޮމިޓީ އަޅުގަނޑު ފޮނުވާލާނަން އޭތި އިނގޭތޯ. އާދެ. ތެންކް ޔޫ. ކައުންސިލަރ ނިޒާމް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އެއްޗެއް އަހާލަން ވެގެން. މިހާރު ޕާކިންގެ އަނެއް އެ ހުންނަނީ ނޫން މި ގިނަ ދުވަސް ވެފަ ހުރި ކާރުތަކާ ސައިކަލްތަކާ އެއްޗިއްސަށް ނެގުމުގެ އެއްވެސް ކަހަލަ ގޮތެއް އަނެއް ޕޮލިސް ސަރވިސުން އެބައޮތްތޯ އަޅުގަނޑު މި ފަޅިއަށް މި ސިޓީ ކައުންސިލުން އަންގާފަ އެއްޗެއް ނެގުމުގެ ގޮތެއް. އޭގެ ވާހަކަ އަޅުގަނޑުމެން ގިނަ މީހުން އެބަ ގުޅާ މި ކާރު އެއްޗެއް އަހަރު ދެ އަހަރު ވަންދެން އެތާ އޮވެގެން ހަމަ އޭތި އެކި ޖާގަ ނުލިބިގެން ވަރަށް ގިނަ މީހުން އެބަ ޝަކުވާ ކުރޭ. އޭގެ ހައްލެއް ހޯދަން ވެގެން ކިހިނެއްތޯ އެ ބޭފުޅުންނާ ކޮންޓެކްޓް ކޮށްގެން އެކަމުގެ އަވަސް އެތަން އެއްކޮށް ނަގާ ސައިކަލްތަކަށް މީހުން ލުޔެއް ލިބޭ ގޮތަށް ކާރު ޖަހަން ވެސް ވަކި ގޮތެއް އިނދޭތޯއޭ. އެއް އަހަރު ދެ އަހަރު ވަންދެން ވަރަށް ދުވަސްވެގެން އެޔަށް ހައްލެއް ހޯދަން ވެގެން އެބައޮތްތޯ އެއްވެސް ކަހަލަ ކަމެއް މިކޮޅަށް އަނެއް އަންގާފަ އެ ބޭފުޅުން. ނޫނީ އެކޮޅުން ކޮންޓެކްޓް ކުރާނެ ގޮތެއް އެ ބޭފުޅުންނަށް އެހެންވެ. ޝުކުރިއްޔާ. މި ޓޯކުރުން މި އޮންނަނީ އަސްލު ފުލުހުންގެ އަތުގަ މި އޮންނަނީ. އެހެން ފުލުހުންނަށް މިކަން މި ކުރެވޭނެ އަސްލު. ދެން އަނެއް އެގޮތަށް މި ހުރި ތަންތަން އައިޑެންޓިފައި ކުރެވިފަ ހުރި ވަރަށް ބޮޑަށް ވެސް ހަމަ އިނގޭ. ދެން މީގަ ވާ ދިމާވާ މައްސަލައަކީ އަސްލުގަ މި ޓޯ ކުރުމަކީ ވަރަށް ބޮޑު ހަރަދަކަށް ވެ. އަދި ޓޯކޮށްގެން ގެންގޮސް ބަހައްޓާނެ ތަނެއް ބޭނުންވޭ. ދެން މާލެ ތެރޭގަ ޓޯކޮށް ބަހައްޓާނެ ތަނެއް މިހާރު އެހާ ބޮޑަކަށް ނުވެ ނެތް މިއްޗިތައް. އެހެންވީމަ މި ޓޯކޮށްގެން މި ގެންދަންޖެހޭ ތިލަފުއްޓަށް. ތިލަފުއްޓަށް ގެންދަންޖެހޭ އަނެއްކާވެސް އެލްސީޓީއަކަށް ލައިގެން ގެންދަންޖެހޭ ވަރަށް ބޮޑު ހަރަދަކަށް ވަނީ. އެހެންވީމަ އެކަންތައްތަކުގަ މި ދޭތެރެ ވަރަށް ގިނަ އެއްޗެއް ނަގާފި އަޅުގަނޑު މި ކައުންސިލާ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ފުލުހުންނާ ވެމްކޯއާ ގުޅިގެން ޕަބްލިކް ވަރކްސްއާ ގުޅިގެން އެކަން ކޮށްފި. އެހެނަސް ކޮންޓިނިއުސްކޮށް ނުކުރެވެނީ ހަރަދު ބޮޑު ކަމުން އަސްލުގަ އެކަން އެވަނީ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަސްލު މާލެ ތެރޭގަ ބޯޑު ނުޖަހާ އެއްޗެއް ނުވެ ބެހެއްޓޭނެ ހަމަ އެއްޗެހި ވަގުތުން އެއީ އާ ކާރަކަސް ބާ ކާރަކަސް އަސްލު ގެންދަންޖެހޭ ކަމަށް މި ޓްރާންސްޕޯޓް މިނިސްޓްރީން އެބަ ދެކޭ އަދި ފުލުހުން ވެސް އެބަ ދެކޭ. އެހެނަސް އަސްލުގަ ވަސީލަތްތައް ހުރި ގޮތުން އެކަން ނުކުރެވިގެން އުޅެނީ. ދެން އަޅުގަނޑު ވެސް އެބަ މި ގާނޫނު ލަފައިން އެބަ ހޯދަން އެ ބަނދަރުމަތީ، ބަނދަރު ތެރޭގަ ހުންނަ އެއްޗެހި އަޅުގަނޑުމެން ސްޓިކާ އެބަ ޖެހޭ. އެހެންވީމަ ބަނދަރުގަ އޮންނަ އުޅަނދެކޭ، އެއްގަމު އުޅަނދެކޭ އަޅުގަނޑަކަށް ތަފާތެއް ނުވޭ. ގާނޫނު ހިލާފު ވެއްޖެ، ގާނޫނު ހިލާފު ވީ ގޯސްކޮށް ބާވާފިއްޔާ. އެހެންވީމަ ސިޓީ ކައުންސިލަށް ވެސް އެކަންތައްތަކުގަ މި އިހުތިޔާރެއް އޮންނާނެ ކަމަށް އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް މި އިހްސާސް ކުރެވޭތީ އަޅުގަނޑު ގާނޫނީ ލަފަޔަކަށް މިހާރު އަހާފަ އޮންނާނެ. މަގުމަތީގަ އެގޮތަށް ގޯސްކޮށް ބަހައްޓާ އެއްޗެހި ސިޓީ ކައުންސިލަށް ކޮބާތޯ ހައިސިއްޔަތަކީ؟ އެ ބަނދަރުގަ ޖަހަންޏާ ސްޓިކާ ޖެހެންޏާ މަގުމަތީ ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވީމަ. ހަމަ ހާއްސަކޮށް ކަންކަން މަތީ ހުންނަ ތަންތަނުގަ އަޅުގަނޑުމެންގެ ވެށިފާރަވެރިންނަށް އެ ބާރުތައް ދެވިއްޖެ ކަމަށް ހީވަނީ. އަޅުގަނޑުމެންނާ ފުލުހުންނާ އެއްވެގެން އިތުރު މަސައްކަތެއް ކުރެވިދާނެ ކަމަށް ބަލަނީ. އެއްވެސް އެބަ މަސައްކަތެއް އެބަ ކުރަން. ޝުކުރިއްޔާ. އަދި ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. މި ރައްޔިތުން ބުނަނީ އެމީހުންގެ ވެހިކަލްތައް ނަގާ ޓޯޔާޑަށް އަޅަނީ. މާ ރަނގަޅު ސްޓިކަރ ޖެހީމަ. ސްޓިކަރ ޖެހީމަ އެމީހުން އޭރުން އެ ލާރި ދައްކަންޖެހޭ މާ ރަނގަޅު. އެނޫން ގޮތަކަށް މި ކަންތައްތަކެއް ހައްލެއް ނުވާނެ. އާދެ، ސްޓިކާ ޖެހުން މިވަގުތު ފުލުހުންގެ އަތުގަ އޮތީމަ މިކަން މި ދިމާވަނީ. ފުލުހުން މިވަގުތު ސްޓިކާ ޖެހުން ކޮންމެސް ވަރަކަށް މަޑުޖައްސާފަ އޮތީ. އަދި ފުލުހުންނަށް ދިމާވާ މައްސަލައަކީ ޓްރާންސްޕޯޓް މިނިސްޓްރީން ދިން ސްޓިކާ އެބޭފުޅުންނަށް ޖެހެނީ ވެސް. އެހެންވީމަ އަސްލުގަ ފުލުހުންގެ މި ވާޖިބު އަދާކުރުމަށް ވެސް އެބަހުރި ބައިވަރު ގޮންޖެހުންތައް ފުލުހުންނަށް ވެސް އެ މަސައްކަތް ކުރަމުން ދާއިރުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން މި ދޯނިފަހަރުގެ ސްޓިކާ ޖެހޭ ކަމަށް ވަންޏާމު އަޅުގަނޑަކަށް ނުފެނޭ މަގުމަތީގެ ސްޓިކާ ނުޖެހެން ވެސް ސަބަބެއް. އެހެންވީމަ އަޅުގަނޑު އެބަ ގާނޫނީ ލަފައިން އެބަ ހޯދަން. އަޅުގަނޑުމެން އޭގަ ކިހާ ވަރެއްގެ ބާރުތަކެއްތޯ ކައުންސިލަށް އޮތީ. ދެން ކައުންސިލަށް އޮތް ބާރެއް ކައުންސިލަށް ބޭނުން ކުރެވޭނީ. ގާނޫނީ އިމުގެ ތެރެއިން އަޅުގަނޑުމެން ވެސް އުޅެވޭނެ. އެހެންވީމަ އެވެސް މަސައްކަތް އެބަ ކުރަން. އަޅުގަނޑަށް އެނގޭ ހަމަ ހުރިހާ ކައުންސިލުން ވަރަށް ކަންބޮޑުވުން ހުރިކަން ތިބޭފުޅުން ދާއިރާތަކުގަ އަދި ޕާކް ކުރާއިރު ކަންކަން މަތީ ޕާކްކޮށް ވަރަށް ރައްޔިތުންނަށް ދަތިވާ ގޮތަށް ކަންތައްތައް އެބަ ދިމާވޭ. އެހެންވީމަ އެ ހައްލެއް ހޯދަން އެބަ ލަފައެއް އެބަ ހޯދަން. ހޯދާ އަޅުގަނޑު އެ ލަފައެއް ލިބުނީމަ އަޅުގަނޑު ކައުންސިލަށް ގެންނާނަން. އެ ލަފާ ތިބޭފުޅުންގެ އަންނަ މަޝްވަރާގެ މަތިން ކުރިއަށް ގެންދަން. އަޅުގަނޑު އެޖެންޑާ އައިޓަމް ހަތަކަށް ގޮސްލާނަން. ހެންވޭރުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ދަރުބާރުގެ ކައިރީގަވާ ބިމުގަ ޖިމް ކަސްރަތު އޭރިއާއެއް ހެދުމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އަނެއް ހެންވޭރުގަ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް މި ރިކުއެސްޓް އެބަ އާދޭ. އެބޭފުޅުން ކަސްރަތު ކޮށްލާނެ ތަނެއް ނެތުމުގެ މައްސަލަ. އެހެންވީމަ ހެންވޭރުގެ ދަރުބާރުގެ ބިއްދޮށުން ހުސްބިމުގެ ވަކި އޭރިއާއެއް ނަގާފަ އެތަނުގަ މި ޖިމް ފެސިލިޓީއެއް މިހާރު މީނދަ، މި ޔުނިވަރސިޓީ ކުރިމަތީ މީނދަ ކަހަލަ ޖިމް ފެސިލިޓީ ހަދަން ވެގެން އަޅުގަނޑުމެން އެކަލަ އެތަން އެ ބިން އެލޮކޭޓް ކޮށްލަން ޖެހޭ. އެހެންވީމަ، އެތަން އެލޮކޭޓް ކުރުމާ ބެހޭ ގޮތުން ގޮތެއް ނިންމަން އަޅުގަނޑު މިއަދު މި އައީ. އެހެންވީމަ ތިބޭފުޅުންގެ މަޝްވަރާ ލަފައެއް ބޭނުން. އާދެ، ކައުންސިލަރ ރިޝްފާ. އަޅުމެން ދާއިރާ އަނެއް ރައްޔިތުން ތި ހުވަފެން ދެކޭތާ ވަރަށް ދުވަސް ވެއްޖެ. ސޯ، ވަރަށް ވަރަށް ގުޑް ނިއުސް އެއް ތި މި އިނީ ދޯ. ދެން އަޅުގަނޑު ހަމަ ރިކުއެސްޓެއް މިއަށް ތާއީދު ކޮށްދެއްވަން. އެއީ މި ފުދޭވަރަކަށް ގިނަ ބޭފުޅުންގެ ރިކުއެސްޓަކަށް ވާތީވެ އެހެންވެ ހުރިހާ ކައުންސިލަރސް ކައިރި ބުނަން. ތެންކް ޔޫ. ދެން އަޅުގަނޑު އަނެއް މި ސްޕޯޓްސް މިނިސްޓަރ ވާހަކަ ދައްކާފަ އެބޭފުޅުން އަތުގަ އެބަހުރި ކޮންމެސް އިކުއިޕްމަންޓްސް، އެބޭފުޅުން އިކުއިޕްމަންޓްސް މި ދެއްވާނެ މިނިސްޓަރ ވިދާޅުވި ހުރި ވަރަކުން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ހޯދޭ އެއްޗެއް ހޯދައިގެން އެތަން ވީހާވެސް އަވަހަކަށް ހެދުން އަސްލުގަ އަމާޒަކީ. އެ ވިދާޅުވާހެން، ހެންވޭރުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދެމުން އަންނަ ކަމެއް މި ކަމަކީ. ވަރަށް ޒަމާންވީ ހުވަފެނެއްގަ މި އުޅެވެނީ. އެހެންވީމަ، ދަންނަވާލި އަނެއް ކައުންސިލަރ ސައީދާ. އަޅުގަނޑު ވެސް އެހެން ބުނަމޭ. އަޅުގަނޑު ވެސް އެކަމަށް ވަރަށް ތާއީދޭ. ރަނގަޅު ލޮކޭޝަނެއް މޫދާ ވެސް ކައިރިވެފަ. އެމީހުން މޫދުން އަރާ އެކްސަސައިޒް ކޮށް މޫދަށް އަރާ ކާކަންތައް އެހެންވެ. ޝުކުރިއްޔާ މޭޔަރ. އަދި އެ ބިން އަނެއް އެލޮކޭޓް ކުރުމަށްޓަކާ ވޯޓަކަށް އަޅުގަނޑު ވިސްނާލަން. އާދެ، އާދެ، އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ތާއީދާއެކު މި އައިޓަމް ފާސްވީ. ޝުކުރިއްޔާ. މި އެޖެންޑާ އައިޓަމް 8އަކަށް ގޮސްލާނަން އަޅުގަނޑު. އަނެއް މީޑިއާ ސެންޓަރ އިންވެގެން އޮންނަ މަގު މިހާރު ވަނީ ހުޅުވާލެވިފަ، އެއްކޮށް ހުޅުވާލެވި މަގެއް ގޮތުގަ ހެދިފަ. ދެން މިހާރު އެތަން ޕޭވްމަންޓް ހެދުމާ ކަންތައް މަސައްކަތް އެބަ ކުރެވޭ. ދެން އަޅުގަނޑުމެން ކައުންސިލުން ނިންމާފަ އިންނާނެ އަސްލުގަ މާލޭގެ މަގަކަށް މި ފަލަސްތީނު ރައްޔިތުން މި އެ ވަމުންދާ ގުރުބާނީ އަޅުގަނޑުމެން ބައިވެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެން އެކަން ފާހަގަކުރުމުގެ ގޮތުން އަދި އެބޭފުޅުންނަށް އުއްމީދު ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ މަގަކަށް ނަން ކިޔާ އަޅުގަނޑުމެންގެ މި ކުދިބޮޑު އެންމެންނަށް ދާއިމަށް އެ ސްޓްރަގަލްގެ މައުލޫމާތު ދެވޭނެ ކަހަލަ ތަނެއް ހުރުން އެހެން ފެންނާތީ އަޅުގަނޑުމެން އޭރުގަ ކައުންސިލުން ނިންމީ މަގަކަށް ނަން ކިޔަން. ދެން މިހާރު މި މަގު މި ވަނީ އަސްލު އަޅުގަނޑުމެން މި އެއްކޮށް މި ފުދުއްވާ ހަދަން ފަށާފައިމަ. ދެން ތިބޭފުޅުންގެ އިޒުނައާއެކު އެ މަގަށް އެ ނަން މިއަދު ފާސްވެއްޖެ ކިޔާފަ އަޅުގަނޑުމެން ބޭނުންވަނީ އެތަން ރަނގަޅަށް ޑިޒައިންކޮށް ރީތިކޮށް ފަލަސްތީނުގެ މި ސްޓްރަގަލް ރަމްޒު ކުރެވޭ ކަހަލަ ގޮތަކަށް އެތަން ކަން ކުރަން. ދެން މިއަދު ތިބޭފުޅުން ހުއްދަ ދެއްވައިފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ މަސައްކަތް ފަށައި ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އަޅުގަނޑު އެދެން އެ މަގަށް މި ނަން ކިޔަން ފާސްކޮށްދެއްވަން. ފަލަސްތީން ހިނގުން. ތާއީދު. ތާއީދު. އާދެ. އަޅުގަނޑު ތާއީދު. އާދެ، އެހެންވީމަ މި ވޯޓުގެ ބައިވެރި ހުރިހާ ބޭފުޅުން އިއްތިފާޤުން ފާސްވީ. އެ މަގަށް ފަލަސްތީން ހިނގުން ކިޔަން. އެޖެންޑާ އައިޓަމް 9، ކައުންސިލަރ މުޙައްމަދު އަރީޝް ހުށަހަޅާ މައްސަލައެއް. މާލޭގަ ޕާކިންނަށް ތަންތަނަށް އެގްރިމެންޓް ހެދިފާ ނުވާތީ، އެގްރިމެންޓްތައް ހެދުމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މިހާރު އަޅުގަނޑު ހަމަ އޭގެ ކުރިން ބްރީފިން އެއް ދޭނަން. މިހާރު މި ޕާކިން މައްސަލާގަ އަސްލު އަޅުގަނޑަށް ވެސް ހަމަ އިންތިހާ ދަތި މައްސަލައެއް ކަމަށް މިކަން މިވަނީ. އަޅުގަނޑު އަބަދުވެސް ވަރަށް ވެސް ހަމަ މިއަށް އަސްލު މީތި ރެގިއުލަރައިޒްކޮށް ރަނގަޅު ކުރަންޖެހޭ ކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެންވީމަ ދެން އަދި ލޭންޑް ސެކްޝަންގެ މި ލޭންޑް ސެކްޝަން ކޮމިޓީގެ އިސްވެރިޔަކަށް އަރީޝް މިހާރު ހުންނެވި. އަރީޝަށް ވެސް ހަމަ މި ޝަކުވާ ބޮޑުވެ އަރީޝް ބޭނުންފުޅުވަނީ މިއަށް ގޮތެއް ހުށަހަޅަން. މިހާރު ސިސްޓަމްގެ އެބަހުރި މި ސިސްޓަމްގެ އެބަހުރި އަނެއް ބައިވަރު ސްލޮޓްތައް ދީފަ އެގްރިމެންޓް ނުހެދި ހުރި އެއްޗިހި އަދި މަގުމަތިން ދީފަ ވެސް އެގްރިމެންޓް ނުހެދި ހުރި ބައިވަރު އެއްޗިހި އެބަހުރި. އެހެންވީމަ މިގޮތަށް ހުރި ސަބަބުން މިވާ ގޮތަކީ އަސްލުގަ މިތަނަށް ލިބެން އާމްދަނީ އެއްގޮތަކުން ނުލިބި މިތަނުން މި ގެއްލެނީ މިކަން ކޮށްފަ. އަދި ހަމަ ރައްޔިތުންނަށް އެތަން އުނދަގުލެއް ވޭ އަދި މިތަނަށް އާމްދަނީ ނުލިބި ވަކި ބަޔަކަށް ފައިދާވެ، މިތަނަށް ވެސް އާމްދަނީ ނުލިބި މިކަން ހިނގަމުން މި ދަނީ އަސްލު. އެހެންވީމަ ރަނގަޅަށް އެކަން ނޫން މިތަން މި ހިނގަނީ. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވޭ މީތި ރެގިއުލަރައިޒް ވެ ރަނގަޅަށް މިކަން ހަމަޖެހިގެން ދާން. ދެން ކުރިއަށް ތަނުގަ ބައެއް ހިސާބުތަކުގަ ހުރި ސްލޮޓްސް އަޅުގަނޑު ހަމަ މި ވިސްނުން އެބަހުރި މި ޓްރެފިކް ކޮމިޓީއަށް ވާހަކަ ދައްކައިގެން މި މިސާލަކަށް މި ސްކޫލްތައް ކައިރި ހުރި ތަންތަން ނޫނިއްޔާ ހޮސްޕިޓަލްތައް ކައިރި ހުރި ތަންތަން އެތަންތަނަކީ އަސްލު ސްލޮޓް ގޮތުގަ ނުހަދާ މި ކޮންމެސް އެހެން ޕާކިން ނިޒާމަކަށް ގެންދަން. އެއީ މިހާރު ކާރަކުން ގޮސް ނޫނީ މި ގޮސް ބާއްވާލަން ސްކޫލްތައް ބާއްވަން ތަނެއް ނޯވޭ، ހޮސްޕިޓަލް ގޮސް ބާއްވަން ތަނެއް ނޯވޭ. އެހެންވީމަ ހޮސްޕިޓަލަކަށް ގޮސް ވެސް ބާއްވަން ތަނެއް ނެތުނީމަ ރައްޔިތުންނަށް އިންތިހާ ދަތިވޭ އެބަ. އެހެންވީމަ ބައެއް ދިމާތަކަކީ އަސްލުގަ މި ފްރީ ޕާކިން ނޫނީ ޓައިމް ޕާކިން އަސްލު ބަދަލުވާން އެބަޖެހޭ. އެކަމް އެހެނަސް މިވަގުތު މީހުންނަށް ތަންތަން ދީފަ ހުރެއްޖެއްޔާ އެމީހުން މީގެ ތެރެ ރެގިއުލަރައިޒްކޮށް މީގެ ތެރެ ވަންނަން ޖެހޭ އެބަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކައުންސިލަރ އަރީޝް މިކަމާ ވާހަކަ ދެއްކި. އަޅުގަނޑު ދެންނެވި އަރީޝް ފެނިވަޑައިގަންނަވާ ގޮތެއް ހުށަހަޅުއްވާށޭ. އަޅުގަނޑުމެން ކައުންސިލުން ނިންމާ މިކަން ރެގިއުލަރައިޒް ކުރަން އެބަޖެހޭ. އެހެންވީމަ އަރީޝް ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ މޭޔަރ. މި ޕާކިން ސްލޮޓްތަކުގެ އެގްރިމެންޓްތަކަށް މައްސަލަ އޮތީ ވަރަށް ބޮޑަށް ބޮއްސުންލާފަ މިހާރު. ދެން އަނެއް އެގްރިމެންޓްތައް ނެހެދި ދިގުދިގެން ދިޔުމާ ރެޔަކާ ދުވާލަކު ތިން ހަތަރު ކަސްޓަމަރުން ގޮސް ލޭންޑަށް ގޮސް އެތާ ތިބޭ ސިވިލް ސަރވިސް ކުދިން އަދި ހަޅޭއްލެވުމާ މިހާ ކަންކަން މިހާރު ހަމަ ތަކުރާރުކޮށް ހިނގަމުންދާތީވެ އަޅުގަނޑު ބޭނުން މި އެގްރިމެންޓްތައް ވަކި ދުވަހެއްގެ ކުރިން، މިސާލަކަށް ޖުލައި 31 ނޫނީ ހަމަ އޮގަސްޓް 31 ކުރިން ހުރިހާ އެގްރިމެންޓް ހަދަން ޖެހޭ ހަދާ ނިންމާ، ހުރިހާ އެއްޗެއް ދޭންޖެހޭ ބަޔަކަށް ދީ ނިންމާ، ހުރިހާ ކަމެއް ކޮށް ނިންމާ. އޭގެ ފަހުން ދެން އަޅުގަނޑު ކަންތައް ކުރަން މީގަ ވެސް އަޅުގަނޑު ހުށަހަޅާނެ ކައުންސިލް ފްލޯއަށް. ދެން އަޅުގަނޑު މި އަނެއް ޕާކިން ސްލޮޓް ދޭއިރުގަ ކަން ކުރާނެ ކިހިނެއްތޯ. މިހާރު އަޅުގަނޑުގެ ވިސްނުމުގަ މިހާރު ހުރި ގޮތަކީ އެގްރިމެންޓް ހަދާފަ، އެގްރިމެންޓް ދިނީމޭ ދެނޭ ސްލޮޓު ނަންބަރު ޖެހޭނެ. އޭގެ ކުރިޔަކު ނަންބަރެއް ނުޖެހޭނެ ދެނެއް. އެގްރިމެންޓް ހަދާފަ، އެގްރިމެންޓް ދޭއިރުގަ އެގްރިމެންޓް އިންނަ ސްލޮޓް. އެހެންވެ ދެން އެދާ ތާކު ގޮސް ސްލޮޓު ޖަހާނެ އެގްރިމެންޓް ދިނީމަ އެގްރިމެންޓާ އެއްގޮތަށް ކުރިޔަށް ގެންދާނެ. އެހެންވީމަ އަޅުގަނޑު އަސްލު މި ކައުންސިލަށް ހުށަހަޅަން އެންމެ ލަސްވެސް އޮގަސްޓު 31 ކުރިން ހަދަން ޖެހޭ ހުރިހާ އެގްރިމެންޓްތައް ހަދާފަ ކަސްޓަމަރުންނާ ހަވާލުކޮށް ނިންމަން ޖެހޭނެ ކަމަށް. ދެން މޭޔަރގެ ޒިންމާ އެކީ އެކަން ތަންފީޒު ކުރުން. ވިދާޅުވި އެއްޗަކާ ހަމަ އެއްޗެއް މި އެއްކޮށްލާނަން. މި އަސްލުގަ މިހާރު ހިނގަމުން ދަމުން އައި ގޮތަކީ ހަމަ މި ހިނގާފަ އޮތް ގޮތަކީ، އަނެއް ހަމަ ކޮންމެސް ނިޒާމެއްގެ ތެރެއިން ކޮންމެސް ބަޔަކު ގޮސް އަނެއް މި ހަމަ މި ޕާކިން ސްލޮޓް ކަނޑާލާ ނަންބަރު ޖަހަނީ ޖެހި ކޮންމެސް ބަޔަކު. އެގްރިމެންޓް ވެސް ނުހަދާ އެތައް އެއްޗެއް އެބަހުރި. ދެން އެމީހުންނަށް އެބައުޅޭ މިތަނަށް ޕޭމަންޓް ނުހެދިގެން އެ ހުރިހާ މި އުޅެނީ މިހާރު. އެހެންވީމަ އެއީ ދެން ވަރަށް ނާއިންސާފު ގޮތެއް. އެމީހުންނަށް ކައިރި ބުނީ މި އެގްރިމެންޓް ހެދޭނެ، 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 އެގޮތަށް އޮންނަތާ އަހަރު ވެގެން މިއޮތް ދިޔައީ. ދެން އެމީހުން މިތަނަށް މިހާރު މި އަންނަ ތިމަންނަމެން ޕޭމަންޓެއް ނު، އެގްރިމެންޓެއް ދިން ޕޭމަންޓް ނުހެދޭ ކިޔާ. އެހެންވީމަ މިހާރު އަޅުގަނޑު މިހާރު މިތަނަށް ސިސްޓަމެއް މިހާރު މި ގާއިމުކުރީ އެގްރިމެންޓް ހެދުނީމަ، އެގްރިމެންޓް ހަދާނީ ލޭންޑުންނޭ. ހެދީމަ މި ކުރަހާނީ މިހާރުވެސް މަގުމަތި ކުރަހާ މީހުންނޭ. މިހާރު ކުރިން މިއޮތީ ކުރަހާ މީހުން ކުރަހާނީ މި ދެމުން ދެނީ އެކަހަލަ ގޮތަކަށް މި ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު މިހާރު ނިޒާމެއް މި ކަނޑައެޅީ އެގްރިމެންޓް ހެދުނީމަ ދެން ކުރަހާ މީހުންނަށް ކުރެހޭނީ. އޭގެ ކުރިން ކުރަހާ މީހުން ނުކުރަހާނެ. މިހާރު އެކަން ހުއްޓުވާ މިހާރު އޮންނާނީ ވެސް. އެހެންވީމަ އެ އުނދަގޫތައް މިހާރު މި ފިލުވާލަން އަސްލު ބޭނުންވޭ ސިސްޓަމެޓިކްކޮށް ރައްޔިތުންނަށް ސާފުވާންޖެހޭ ކަންތައްތައް ދާ ގޮތާ ހިނގާ ގޮތާ އެއްޗެހި. އެހެންވީމަ އެގޮތުގެ މަތިން އަރީޝް ހަމަ އަޅުގަނޑަށް ލަފާ އެރުވީ މިގޮތަށް އެކަން ކުރަން. އެހެންވީމަ އަޅުގަނޑު އަރީޝް މި ވިދާޅުވި އެއްޗަކަށް ކުރިއަށް ދިޔުމުގެ ކުރިއަށް އަނެއް މި ކައުންސިލަރ ސައީދަށް ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް ހަމަ އަރީޝަށް ވަރަށް ތާއީދު ކުރަން. ވަރަށް ގިނަ މީހުން ބުނި ތިމަންނަމެންނަށް ނުވެސް އިނގި ތިމަންނަމެންނަށް މިއުޅެނީ ގެވެސް ނެހެދިގެންނޭ ތިމަންނަމެންގެ ޕާކިން އެބައޮތޭ. ތިމަންނަމެން ގޭ ކުރިމަތި ތަންތަން ތަޅާލާފަ ހުރި ތަންތަން ނެހެދިގެންނޭ މިއުޅެނީ. އެތެރޭގަ ހުންނަ ތަންތަން ވެސް ނެހެދި ތިމަންނަމެން ނަމުގަ ޕާކިން ނުވެސް ދެނަހުރި އެމީހުން. އެންމެން މުޅިން ބޭރުގަސް އެންމެން ވަރަށް ގިނަ މީހުން އަހަރެން ކައިރި ބުނެ ވަރަށް ޝަކުވާ ކުރި. ދެން އަހަރެން ބުނީ ނޭނގޭ ތި ކާކު ކަމެއް ޕާކިން ހަދާފަ ތީ، ޕާކިން ވިއްކާފަ ތީ، ޕާކިން ސްލޮޓްތައް ހަދާފަ ތީ، އަހަރުންނަކަށް އެއްވެސް އެއްޗެއް ނޭނގޭ. އަހަރުމެން މީ ނަމުގަ ތިބޭ ކައުންސިލަރުންތަކެއް. އެހެންވީމަ ޝުކުރިއްޔާ މޭޔަރ އިނގޭތޯ. އަދި އަޅުގަނޑުގެ މޭޔަރު ކަމުގެ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ނޭނގި އެއްވެސް ކަމެއް ނުދާނެ ކުރިއަކަށް އިނގޭތޯ. ހަމަ އެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ކައުންސިލަރ ނަހުލާ އަލީ. މި އަޅުގަނޑު ތާއީދު ކުރަން މި ކައުންސިލަރ އަރީޝް އެ ހުށައެޅުއްވި ހުށައެޅުމަށް އެގްރިމެންޓް ހަދާފަ ދެން ކުރިއަށްދާ ގޮތަށް އެގޮތަށް ތާއީދު ކުރެވޭތީ ހަމަ އެ ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަހުލާ އަލީ. އާދެ، ކައުންސިލަރ ނިޒާމް. ޝުކުރިއްޔާ. މިހާރު ވާގޮތަކީ އަސްލު މީގެ މީނޭނުން އެގްރިމެންޓްގެ ވާހަކަ ދޯ މޭޔަރ. މޭޔަރ އަސްލު އޭގެ ލަސްވެގެން އަޅުގަނޑުވެސް ދެން އެތަނަށް ވަދެ އުޅޭތީވެ އަޅުގަނޑުވެސް އޭގެ ހަބަރު އެބަ ލިބިފަ. އެގްރިމެންޓް ތެރޭގަ އަސްލު ވާގޮތަކީ އޭތި މިކްސްކޮށް އުޅޭތީވެ އޭތި ލަސްވެގެން ދަނީ. މޭޔަރ އޭގެ ތެރޭގަ ހުރި ފަހުން ވަން އެއްޗިއްސާ ކުރިން ވަން އެއްޗިއްސާ އެއްޗެއް މިކްސްވެގެން އުޅޭ ރަނގަޅު އެއްޗިއްސެއް އެބަ އުޅޭ، ގޯސް އެއްޗިއްސެއް އެބަ އުޅޭ. އެހެން ދެން އޭތި ލަސްވެގެން އުޅެނީ. މިހާރު މި އަޅުގަނޑު ހިތަށް ކުދިން ކިޔާދީފަ ހުރި ގޮތުން ވެއްޖެ އެމީހުން ބުނީ މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް އޭގެ އޮންނަންޖެހޭ ޒިންމާ ނަގަންޖެހޭ ސިވިލް ސަރވިސް ކުއްޖާ ދޯ ސޮއިކުރަންޖެހޭ. އަޅުގަނޑުމެންނަކީ ސިވިލް ސިޔާސީ ބޭފުޅުން ހަމަ ގޮއްސަ އައިސް ގޮއްސަ އައިސް ދާ ތިބޭ މީހުން. އެހެން އެ ކުދިން އޭގެ ބަލާފަ އޭގެ އެ އިންނަން ޖެހޭ ގޮތަކަށް އޭގެ ތަފްސީލު އެ ރަނގަޅަށް އެތާ އިންނަ މީހާ ކައިރި ބުނެގެން އޭތި ލިބުނީމަ ނޫނިއްޔާ ސޮއެ ނުކުރާނެ ބުނި. މީގެ ޑީޓެއިލްސް. މިހާރު އެތާގަ ހަމަގައިމުވެސް އިނދޭ ޕާކިން ކުއްޖަކު ބައިންދާ. އެ ކުއްޖާ ކައިރި ބުނެފީމޯ އޭގެ ޑީޓެއިލްސް ގެނެސްދޭނެ މިތަނަށް ހުރީ ކިތައް ސްލޮޓްތޯ ހުސްކޮށް ހުރީ ނޫނިއްޔާ މީގެ ތަފްސީލެއް ގެނެސް ދޭށޭ. ނޫނިއްޔާމު ސިޓީ ކައުންސިލަށް ވަންނަނީ ކިހާ ވަރެއްތޯ ވެސް އެ ތަފްސީލު ހުރިހާ އެއްޗެއް އެބަ ޖެހޭ ކައުންސިލަރުން އެނގެން. އެހެންވެ އެ ވާހަކަ އަޅުގަނޑު ކައިރި އޮތީ ބުނެފަ. ދެން އެހެން ނޫނަސް ދެން ލޭންޑުގެ ކުއްޖަކާ ދޯ އަސްލު ވާހަކަ ދައްކަން. ދެން އަޅުގަނޑު ކައިރި ހިއްސާ ކުރީމަ އެ ވާހަކަ ބުނެލީ. ދެން ކަމަކީ މި އެ ކުއްޖާއަކަށް އޭތި ގެނެސްދެވޭ ވަރަށް ނުވޭ. މިހާރު ދެމަސް ވެއްޖެ އެހެން ބުނެގެން އުޅޭތާ. އަދިވެސް އޭގެ އެއްވެސް ކަހަލަ އަޕްޑޭޓެއް ނުދެވޭތީވެ. އެކަމަކަށް އެކުދިން މިތާ އިންނަ ނޫން ޑީޖީ ވެސް އަޅުގަނޑާ ވާހަކަ ދެއްކި. ދެއްކިންސް ބުނި މީގެ ތަފްސީލެއް ގެނެސްދޭން ނޫނީ މީކު ސޮއެއް ނުކުރާނަމޭ. އެއީ ތިމަންނޭ ޒިންމާ ނަގަން ޖެހޭނީ، ތިމަންނޭ މީގެ ހުރިހާ ކަމެއް ތިމަންނަ ކައިރި ބުނެފީމޭ، މުސްތަފާ ކައިރީގެ ދެން މިތާ އިންނަ ކުއްޖާ ކައިރީ ބުނި. ބުނެފީމޭ އޭގެން ހުރިހާ ޑީޓެއިލެއް ގެނެސް ދޭށޭ، މިތަނަށް ވަންނަނީ މިހާރު ލިންކު ފޮނުވަނީ އެ ބޭފުޅާ. އެ ބޭފުޅާ ވައިބަވެސް ކުރަން ޖެހޭނެ ހެން ޖެހެންތާ. މީގަ ނޭނގޭ އަޅުގަނޑުމެން އެއްވެސް ބަޔަކަށް މީތި ދަނީ ކިހިނެއްކަމެއް މިތަނަށް ވަންނަނީ. އިނގެނީ ހަމައެކަނި 1500 ރުފިޔާކަން ދައްކަން ޖެހެނީ. އެތަނަށް ވަންނަނީ ކިހާ ވަރެއްކަމެއް އަސްލު ނޭނގެ. އެއްވެސް ބޭފުޅަކަށް ނޭނގޭނެ މިހެން. ހަމައެކަނި އިނގޭނީ މިވެނި ތަނަކަށް މިވެނި ލާރި ދޭ ލިންކު ފޮނުވާ އެބަ އެކަކަށް އެ ފޮނުވާ ދެ ލިންކު. ދެ މީހުން އެ ފޮނުވާ، ތިން މީހުން އެ ފޮނުވާ އެއް ލިންކެއް. އެހެން ތިން މީހުން ޕޭ ކުރޭ. އެ ވަންނަން ގޮތެއް ނޭނގޭތީ އަސްލު މިތި ލަސްވެގެން މިދަނީ. އެހެން އޭތި ފުރަތަމަ އެބަޖެހޭ ސޯޓް އައުޓް ކޮށްގެން ދެން ދޯ މި ބަލަން ޖެހޭނީ. އެހެން އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ކައުންސިލަރ ނިޒާމް. ދެން ތީގަ އަޅުގަނޑުވެސް މި ބައިވަރު މަސައްކަތްތަކެއް މިހާރު ކޮށްފަ. ދެން އަޅުގަނޑުމެންނަށް މީތި މިތަނުން ހުއްދައެއް ލިބުނީމަ ދެން މިހާރު ކުރިއަށް ދެވޭނެ. މި ހުއްދަ މިއަދު މި އެކަމް އަރިޝް އެ މަސައްކަތް ކުރައްވަނީ. މީގަ އެބަހުރި ހަމަ ބޮޑެތި ފަންޑަމެންޓަލް މައްސަލަތައް ހުރި ކަމެއް މި ކަމަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ސިވިލް ސަރވިސްގެ މުވައްޒަފުންނާ އަދި ކޮންމެ ބައެއްވެސް ގަވާއިދު އުސޫލު ތެރެއިން ކަންތައް ކުރަންވާނެ. އޭރު މި ކަންތައްތައް ރަނގަޅަށް ހުންނާނެ. ދެން މިހާރު މި ލިންކް ވެރިފިކޭޝަން ވެސް މިތަނުގަ ހިނގަމުންދާ ގޮތް އަޅުގަނޑު ތިބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލާނަން މިއަދު. ލިންކް މި ކާކުތޯ އެއީ ވެރިފައި ކުރާ ގޮތް. ކާކުތޯ ވެރިފައި މި ކުރަނީ އަމިއްލަ ފަރާތަކުން. އެއީ މިތަނުގަ ހަދާފައި ކޮންޓްރެކްޓެއް. މަހަކު 150,000 ރުފިޔާ ދީފަ އިންނަ ކޮންޓްރެކްޓެއް. އެ ކޮންޓްރެކްޓުގަ މި ވާގޮތަކީ މިކަން މި ހިދުމަތެއް ބޭނުންކަމަށް ވަންޏާމު، އެ ހިދުމަތަކަށް އެދުނީމާ އަމިއްލަ ފަރާތަކުން ބަލަނީ އެއީ މި އިބްރާހިމް އަބޫބަކުރުތޯ ނިންމަނީ އެމީހާ. ނިޒާމްތޯ ނިންމަނީ އެމީހާ. އާދަމް އާޒިމަކީ ކާކުތޯ ނިންމަނީ އެމީހާ. އަޅުގަނޑަކަށް އަސްލު އަންޑަސްޓޭންޑެއް ނުވޭ ކިހިނެއްކަމެއް އެކަން ކުރާނީ އަސްލުގަ އަމިއްލަ ފަރާތުން ބޮޑު ޑޭޓާބޭސް އޭނަ އަތުގަ ހުރިތޯ، އޭނަ ޔަގީން ކުރެވޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މިވަނީ އީފާސްއަށް ރިކުއެސްޓް ކޮށްފަ. އީފާސްއަށް ރިކުއެސްޓް ކޮށް، އީފާސްގެ ޒަރީއާ ނޫނީ ކައުންސިލްގެ ހިދުމަތްތައް ނުލިބޭ ގޮތަށް މިހާރު މި ބަދަލުވެގެން ދާނެ. އަޅުގަނޑުމެން ރިކުއެސްޓް ކޮށްފިން. އިއްޔެގަ ހުއްދަ ލިބޭނެ ކަމަށް ލިޔެފަ އޮތީ. އަޅުގަނޑަށް މިއަދު އަޕްޑޭޓް އަދި ނުލިބޭ. ލިބިއްޖެމާ އެއްކޮށް އަޅުގަނޑުމެން މިހާރު މި ކޮންޓްރެކްޓް ދަށުން މި ހިދުމަތް ހޯދާ ވެރިފިކޭޝަން އެ އަމިއްލަ ފަރާތުން ކުރާ ކަންތައް ހުއްޓާލާފަ ސީދާ ސަރުކާރުގެ އޮނިގަނޑު ތެރެއިން ކުރަން ފަށާނެ. އޭރުން އަޅުގަނޑު، އޭރުން އީފާސް ތެރެއިން ދިޔާމަ އެނގޭނެ ސީދާ އެ މީހާ ކަން އެ ހިދުމަތެއް. މިއަދުކޮށް އެކަން މި ސީދާ އޭގަ މި ޝައްކު މި މުޅިން ޔަގީން ނުކުރެވޭ ކަންތައް ހިނގާފާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެއީ މިކަން ހިނގަމުންދާ ގޮތް. އެހެންވީމަ މިހާރު މި ޕޭމަންޓް ކަންތައްގަވެސް މި އަޅުގަނޑުމެން ޕާކިންގެ ޕޭމަންޓް ސިސްޓަމް މުޅި އޭތި އަޅުގަނޑުމެން އެއްކޮށް ބަލާފި މުޅި އޭތި އެއްކޮށް. ބެލިއިރުގަ ގިނައީ ފައިސާ ނުދައްކާ ހުރި މީހުން ގޮތަށް ފެނުނީ މުޅި ސިސްޓަމް އެއްކޮށް. ދެން އަޅުގަނޑަށް މައުލޫމާތު މި ލިބުނީ މި، އަނެއް، ދެން ތިވަރަށް ދިޔަ ކުރެވުނީ، އެ ސުވާލު ކުރެވުނީމަ ލިންކު ދަނީ މީހަކު ފޮނުވަނީ އެ ލިންކު ފުރަތަމަ ބުނީ. ހަމަ ސީދާ މިތާ ހުންނަ އަޅުގަނޑުގެ ވެރިންގެ ބައްދަލުވުން އަޅުގަނޑު ބާއްވަން ހަފްތާއަކު އެއްފަހަރު އެ ބައްދަލުވުމުގެ ޖަމިއްޔާ މިތާ ހުންނާނެ ލިންކު ދަނީ މީހަކު ފޮނުވަނީއޭ. ފަހުން އަޅުގަނޑު ސިސްޓަމް ބަލަންވެގެން އައިޓީ ހުރިހާ އެއްކުރީ ކޮންފިއުޝަން ހައިވެގެން. އެއްކުރީމަ އެދުވަހު ޖަވާބަކީ ލިންކު ދަނީ އޮޓޮމެޓިކުންނޭ. އެންމެ ބަޓަނަކުންނޭ. މީ ކަންތައްތައް އޮޅުން ހުރި ހިސާބު އަސްލުގަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ކައުންސިލަށް އިނގެން ޖެހޭ އަސްލުގަ، ކައުންސިލް މެމްބަރުން އިނގިވަޑައިގަންނަވަން ޖެހޭ މިކަމުގަ ކަންތައް ހުރި އުނދަގޫ ވަރު. އެހެންވީމަ މި އުނދަގޫތަކު ތެރެއިން ނުކުތުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތްކޮށް ސިސްޓަމެޓިކް ކުރެވޭތޯ މަސައްކަތް މިކުރަނީ އިދާރީ ހިންގުން ހަރުދަނާ ކުރަން. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލާފަ އަރީޝްގެ ހުށަހެޅުން ހުށަހަޅަން އަޅުގަނޑު ފުރުސަތު ދެން. މިހާރު އަނެއް އަޅުގަނޑުމެން މިހާރު އެގްރިމެންޓްތަކާ އެއްޗެހި ބަލާ ބެލި ބެލުމުގަ ގާތްގަނޑަކަށް މިހާރު ދީފަ ހުރި ސްލޮޓްތައް ތެރޭ ގާތްގަނޑަކަށް 25 ޓު 30% މީހުން އެބަ ކައުންސިލަށް ފައިސާ ނުދައްކާ އެއްގޮތަކަށް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އެގްރިމެންޓްތަކާ ހުރިހާ އެއްޗެއް ހެދި ނިމުނީމާ އަޅުގަނޑުމެން ޑިސިޝަން މޭކް ކުރާނަން. ފައިސާ ނުދައްކާ މީހުންގެ ސްލޮޓްތައް ކެންސަލް ކުރާނަން. ކޮށްފަ އަލުން އެ ސްލޮޓްތައް ދޭން ޖެހޭ ބަޔަކަށް ދޭ ބަޔަށް ނިންމާނަން. ޝުކުރިއްޔާ. ކައުންސިލަރ އިބްރާހިމް. ކައުންސިލަރ އިބްރާހިމް. ޝުކުރިއްޔާ މޭޔަރ. މި ޕާކިންގެ މައްސަލަޔަކީ ހަމަ މާލޭގަ ދިރިއުޅޭ، މާލެ ހުޅުމާލެ ވިލިމާލޭގަ ދިރިއުޅޭ ބޭފުޅުންނަށް ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވެފައިވާ ކަމަކަށް ވެފަ ވާތީވެ، ކައުންސިލުން ވަނީ އަދަދެއް ފާސް ކޮށްފަ، އެ އަދަދަށް ސްލޮޓްތައް ދޭގޮތަށް ނިންމާފަ. ނަމަވެސް އޭގެ އިތުރުން ގޮއްސަ އެވާ ސްލޮޓްތަކަކީ، ނަންބަރު ޖެހިފައިވާ ސްލޮޓްތަކަކީ ކޮބައިތޯ އެނގުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ ސައްހަ ގޮތުގަ ޕާކިން ސްލޮޓް ލިބިފައިވާ އެއްވެސް ފަރާތަކުން ފައިސާ ނުދައްކާ ހުންނާނެ ކަމަކަށް. އަދި އެފަރާތްތަކަށް ލިންކު ނުގޮއްސިއްޔާ އެމީހަކު ލޭންޑަށް ގޮސްގެން އެކަން ނުކޮށް އޮންނާނެ ކަމަކަށް ވެސް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ، މިހާތަނަށް ފާސް ކޮށްފަ ސްލޮޓްތައް ލިބިފައިވާ ފަރާތްތައް ފިޔަވާ ދެން ޕާކިން ސްލޮޓްތައް ލިބިފަ ހުރި ފަރާތްތަކަކީ ކިހިނެއް ލިބިފަ ހުރި ފަރާތްތަކެއްތޯ އަޅުގަނޑުމެން ބަލަން ބޭނުންވޭ. އާއްމު ރައްޔިތަކަށް މި ސްލޮޓްތައް ލިބިފަ އޮތްގޮތް ނޭނގިގެން ފައިސާ ނުދެއްކިގެން އުޅޭއިރުގަ އެ ސްލޮޓްތައް ދީފަވަނީ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ވެސް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ފްލޯގަ ތިބޭ ކައުންސިލަރުންނަށް މި ދީފަވާ ގޮތް އެނގެން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ ތި ޕާކިން ސްލޮޓްތައް އަޅުގަނޑަށް ވަރަށް އެނގޭ. އެ ޕާކިން ސްލޮޓް އެބަހުރި ބައެއް މީހުން، އެމީހުން އަތުން އަތުލާފަ ދެން ބުނަނީ 1 ލައްކަ ކޮންމެސް ވަރެއް ދެއްކީމަ އަނބުރާ އޭތި ލިބޭނީ. އެހެންވީމަ އެތައް ބަޔަކު ލާރި ދައްކަން ސަހަންކަންނޭނގެ ބައިބައި ބަހައިގެން ބުނިސް ނޫނަކޮ އެއްފަހަރާ ދިނީމަ ލިބޭނީ. ބުނީމަ އެއްފަހަރާ ދީގެންވެސް ކިޔާ ދެން ނޭނގެ މި ލާރި ދޭން އެބަހުރި ހަމަ ވަރަށް ގިނަ، އެމީހުން ބުނަނީ އަހަރުން އަތުން އަތުލާފިޔޯ ބުންޏޯ އެވެންޑަރަކަށް ލާރި މިހާރު އެހެން މީހަކު އެތާ އުޅެނީ. އެތަން އަތުލާފިޔޯ އެހެން ބުނަނީ ގިނަ މީހުން. އަހަރުންނަކަށް ނޭނގެ ދެން ތީގެ ހަގީގަތެއް. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަޅުގަނޑު މަސައްކަތް ކުރަނީ ހައްތާސް މި ކައުންސިލްގެ އިތުބާރާ ކައުންސިލް ގަދަރު ހިފެހެއްޓުމަށްޓަކާ ކަންތައްތައް ސިސްޓަމެޓިކް ކުރަންޖެހޭ. އެހެންވީމަ ކައުންސިލުގެ ތިކަހަލަ ތުހުމަތު ކުރެވޭ ކަންތައްތައް މި ދިމާވަނީ އަސްލުގަ މި ސިސްޓަމެޓިކްކޮށް ނުކުރެވޭ ބައެއް ކަންތައް ދާތީ. ދެން އަޅުގަނޑުމެން މި ކައުންސިލުގެ ހަމަ އަމާޒަކީ އަސްލުގަ ކައުންސިލަކީ މި ރާއްޖޭގެ އެންމެ އިތުބާރު ހިފޭ އިންސްޓިޓިއުޝަން ހަދާދިނުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ދައުރު ނިމިގެން ދާއިރު އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދޭ ވަރަށް ބޮޑު ޔަގީންކަމެއް. މި ކައުންސިލްގެ ނަން ބުނެއްޖިއްޔާ މި އެންމެ އިންޓެގްރިޓީ ހައި ކައުންސިލް ކަމަށް، އެންމެ ނިންމާނެ ކަމަށް، އެވަރަށް މަސައްކަތް ކޮށްދޭނެ ކަމަށް. އެ މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ އެއީ އުނދަގޫ ބުރަ މަސައްކަތެއް. އެހެންނަމަވެސް ކައުންސިލްގެ ތިވަރުގެ އެއްބާރުލުމެއް އޮތީމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީން ކުރެވޭ އިރާދަކުރެއްވިއްޔާ އެއީ އަޅުގަނޑުމެން ހާސިލް ކުރެވޭނެ ލަނޑުދަނޑި. މިވަރު މި ލަނޑުދަނޑި ހާސިލް ކުރަން އެބަޖެހޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަން ކުރާނެ އިރާދަކުރެއްވިއްޔާ. ކައުންސިލަރ އަރީޝް. އާދެ. ކައުންސިލަރ އަނެއް، ސޮރީ، ކައުންސިލަރ ރިޝްވާން އަޅުގަނޑު ފުރުސަތު ފުރަތަމަ. ކައުންސިލަރ ރިޝްވާން. ޝުކުރިއްޔާ މޭޔަރ. ޚަލާޞް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުން މޭޔަރ އަރީޝް އެ ހުށަހަޅާފައި ހުށަހެޅުން އަޅުގަނޑު ވަރަށް ތާއީދު އިނގޭތޯ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު އެންމެ ބޮޑު ކޮންސާނަކީ އަސްލު މިހާރު ސިސްޓަމެއް އިންޓިގްރޭޓް ކުރާއިރު އަސްލު ތަންކޮޅެއް ރަނގަޅު ސިސްޓަމެއް އޭތި، އަނެއް ޗެކް އެންޑް ބެލެންސް ތަންކޮޅެއް ރަނގަޅަށް ކުރެވޭ ގޮތަކަށް އެ ކޮންޓްރޯލް ފީޗާސް ދެވިފަ. ތިބުނާ ވަން ބަޓަނުން މިސާލަކަށް އަނެއް ޕޭމަންޓް ލިންކާ އެއްޗެއް ނުފޮނުވޭ ގޮތެއް އޭތި އޮތޮރައިޒް ވެގެން ގޮއްސަ އެ ޕޭމަންޓް ލިންކާ ހިސާބަށް ދެވޭ ކަހަލަ ސިސްޓަމެއް އިނގޭތޯ ގާއިމް ކުރަން ޖެހޭނެ ކޮންމެ ގޮތެއް. އެހެން މިހާ ހިސާބަށް އަޅުގަނޑު ބޮޑަށް މިހާ ތި މައްސަލަ ގޮއްސަ އޭނީ އަސްލު ބޮޑަށް ރަނގަޅު ސިސްޓަމެއް އިންޓިގްރޭޓް ނުކޮށް އިނުމުގެ ސަބަބުން ކަންނޭނގެ. މިހާރު އަނެއް ތަންކޮޅަކީ ފުރަތަމަ އަނެއް ތި އެގްރިމެންޓްތަކާ އެއްޗެއް ރިވިއު ކޮށްފަ، އެ އެއްޗިތައް އަނެއް ހުރިހާ އެއްޗެއް ރިވިއު ކޮށްފަ، އަނެއް ބާތިލް ކުރަންޖެހޭ އެއްޗެއް ބާތިލް ކޮށްފަ، އަނެއް އެ އެއްޗިތައް ސިސްޓަމަށް އަޅާކަންނޭނގެ މި ކުރިއަށް ގެންދެވޭނެ. ބޮޑަށް ހަމަ އީފާސްއާ އިންޓިގްރޭޓް ކޮށްފަ އިންނަ ސިސްޓަމެއް، އެ ސިސްޓަމް އަސްލު ރަނގަޅު ސިސްޓަމަކަށް ވާންޖެހޭނެ އެވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރިޝްވާން. އާދެ، ވަރަށް ރަނގަޅު ހިޔާލުފުޅެއް. އަޅުގަނޑުމެން ފޮލޯ ކުރާނަން އިނގޭތޯ. ކައުންސިލަރ އަރީޝް އަނެއް. އަޅުގަނޑު ހުށަހެޅުމަށް، އަނެއް އަޅުގަނޑު ހުށަހަޅަން އަނެއް މިހާރު އަނެއް 31 އޮގަސްޓުގެ ކުރިން ހުރި އެގްރިމެންޓް ހަދާ ނިންމާ އެބަޔަކާ ހަވާލު ކުރަން. ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ ކައުންސިލަރ އަރީޝްގެ ހުށަހެޅުން އަޅުގަނޑު ތަކުރާރު ކޮށްލާނަން. މިވަގުތު އަސްލުގަ އަޅުގަނޑުމެން އަތުގަ އޮވޭ ފިޒިކަލް ލިސްޓު ވެސް، މި އަޅުގަނޑުމެން އަތުގަ އޮވޭ މި އަނެއް ސިސްޓަމް ލިސްޓު ވެސް. އެހެންވީމަ މި ހުރިހާ ލިސްޓް، ހުރިހާ އެއްޗެއްގެ އެގްރިމެންޓްތައް ބަރާބަރަށް ހަދާ ނިންމަން. އަނެއް އަރީޝް ހުށަހެޅި ގޮތަށް އަޅުގަނޑުމެން މިއަދު ފާސްކުރަން 31 އޮގަސްޓު ކުރިން ނިންމަން. ހުރިހާ އެއްޗެއް އިނގޭތޯ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު ހުށަހަޅަން. ތާއީދު. އާދެ، އެހެންވީމަ މި އައިޓަމް މިހާރު މި ހިސާބުން ފާސްވީ އިނގޭތޯ ހުރިހާ ބޭފުޅުންގެ މި އިއްތިފާގު. ނިޒާމް. އެހެން ދޯ، އޯކޭ، ނިޒާމް. ނިޒާމް. މިހާރު ދެންމެގެ ކައުންސިލަރ އަރީޝް ވިދާޅުވި އެއްނޫންތޯ މި ލާރި ނުދައްކާ މީހުންގެ ވާހަކަ ދޯ، އެ އެބަހުއްޓޭ ބައިވަރު މީހުން. މިހާރު ވާގޮތަކީ އޭގެ ތެރޭގަ އެބަހުރި ގުރުން ލިބިފަ ތިބޭ ބައެއް ބޭފުޅުން އެބަ ތިބި ހަމަ ލާރި ބުކް ކޮށްފަ، ޕޭ ކޮށްފަ. އެކަމަކު ކައުންސިލުން އެބުނީ ލޭންޑުން ނުފޮނުވައޭ އެކުދިންނަށް އެގްރިމަންޓެއް. ނޫނީ ހަމަ މިބުނާހެން މި ފޮނުވާނަމޭ ކިޔާފަ، މި ލިންކު ފޮނުވާނަމޭ ކިޔާފަ، ލިންކު ނުފޮނުވަންޏާސް ލާރި ނުދައްކާނެ. އެ ގޮތެއް ވެސް އެބަހުއްޓޭ. އެހެންވެ، އެގްރިމެންޓް ނުހަދާ ތިބޭ މީހުންނޭ ބުނީމަ އަޅުގަނޑަށް އޭތި ތަންކޮޅެއް އެހެން ގޮތަކަށް އެ ވިދާޅުވީ. ދެން ތިމަންނައަށޭ އިނގޭނީ އޭތި ހަދަންވީ ގޮތް. އެކަމް އެހެން ބުނީމަ އަޅުގަނޑަށް އޭތި ވަރަށް އެހެން ގޮތަކަށޭ މާނަ ކުރެވުނީ. މިހާރު އޭގެ ހުރި މި އެތާގަ އިންނަ މީހާ ލިންކު ނުފޮނުވަންޏަކަށް ޕޭ ނުކުރެވޭނެ އަޅުގަނޑަކަށް ވެސް. އޭތި ފޮނުވީމަތަ ޕޭ ކުރެވޭނީ. މިހާރު ބުކްކޮށްފަ އިންނަ އެތަނަށް ދިޔާ ބުނާ ލިންކު ފޮނުވާނެ. ލިންކު ފޮނުވަން، ފޮނުވަން، ފޮނުވަން އަހަރެއް ވަންދެން ހަމަސް ވަންދެން އެތަނަށް ގޮސްގެން ވެސް އެބޭފުޅުން އެބައުޅޭ ހަމަ މީގެ އެތައް ކަމެއް ކުރޭ. އެހެން ހުއްޓާ އެތަނުގެ ހަމަ އެބަހުއްޓޭ ލިޔެފަ ނަންބަރު ސްލޮޓް ޖަހާފަ އެތަނުގެ ކާރު ނަންބަރު ބާއްވާ އެކަމް ލިންކު ފޮނުވާނަމޭ ނޫނީ ހަމަ އެގްރިމެންޓް ފޮނުވާނަމޭ ކިޔާ އެގްރިމެންޓް އެބަ ސިސްޓަމުން ފެންނަ. އެކަމް އެއަށް ނުވެ ފޮނުވާ. ނޫނީ އޭތި ފޮނުވީމަ ދޯ ދެން ޕޭ ކުރަން ދެން ޖެހޭނެ ލިންކު ވެސް. އެގޮތަށް ވެސް އެބަހުއްޓޭ ބައެއް ކޭސްތައް އެބަހުއްޓޭ. އަޅުގަނޑާ ދިމާވި ދެ ތިން މީހަކު އެބުނި އަޅުގަނޑަށް އޭތި ފޮނުވާ ވެސް އެބަ. އޭތީގެ ވާހަކަ ދެއްކީ އެބުނީ ކައުންސިލް ފްލޯއިން އޭތި ބަލާފަ އޭތި ގޮތެއް ވެންޏާ މޭޔަރާ ވާހަކަ ދައްކާސް އަދި އޭތި މިވަރަށް ނުދެއްކެން ހުއްޓާ މީތީގެ މި އިޝޫއެއް އައިސްގެން މި އެކަމަށް މި ވާހަކަ ދައްކަން މި ޖެހުނީ. އެހެންވެގެން އަޅުގަނޑު އެ ވާހަކަ ދަންނަވާލީ. އާދެ، އަޅުގަނޑު ހަމަ ރަނގަޅު ވާހަކަފުޅެއް އޭތި. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަނެއް، މި އެގްރިމެންޓް ނެހެދި ހުރެ އެގްރިމެންޓްތައް ހަދާ ނިންމާފަ، އޭގެ ފަހުންނޭ ދެން އަޅުގަނޑު ބަލާނީ ކޮބައިތޯ ލާރި ދައްކާ، ލާރި ނުދައްކާ ބަޔަކީ. މީ ކުރިން ވެސް އެބަހުއްޓޭ އެގްރިމެންޓްގެ ހަދާ ބައިވަރު ސްލޮޓްތަކެއް ދީފަ. ރަނގަޅަށް ލާރި ދައްކާ އެބަތިބި ބައިވަރު، ނުދައްކާ އެބަތިބި ބައިވަރު، ގަވާއިދުން ލާރި ނުދައްކާ އެބަތިބި، ދެ މަހުން އެއް މަހު ދައްކާ އެބަތިބި. އަޅުގަނޑު އެބަޖެހޭ ކޮންމެސް ގޮތަކަށް މި ފިޔަވަޅު އަޅަން. އަޅުގަނޑުގެ އާމްދަނީ ބުރޫއަރާ ކަމެއް ވެއްޖެ އަޅުގަނޑު މައްސަލަ ބަލަން ޖެހޭ. އަނެއް އަޅުގަނޑު މިހާރު ފިޒިކަލް ލިސްޓާ، ސިސްޓަމް ލިސްޓާ އަދި މި އަނެއް އޭރުގަ ގުރުން ބަރާބަރަށް ލިބި ތިބި މީހުން، ފައިސާ ދައްކާފަ ތިބި މީހުން، އެމީހުންނަށް ވެސް އަޅުގަނޑުމެން އެވޭލަބަލް ސްލޮޓްސް ހުރިއްޔާ އެގޮތަށް އެލޮކޭޓް ކުރަމުން ގޮސް ނިންމާ ގޮތަށް، އެގޮތަށް އަޅުގަނޑު އެއީ ރަނގަޅު ގޮތެއް އަޅުގަނޑު ހީވަނީ. ކައުންސިލަރ އިބްރާހިމް އަބޫބަކުރު. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެންނެވި އޭތި އަނެއްކާވެސް މި ދަންނަވާލަން މި ޖެހެނީ. ކައުންސިލް ފްލޯއިން ފާސްކޮށްފައި އަދަދަށްވުރެ އިތުރަށް ގޮއްސަ މި އުޅޭ އެއްޗިއްސަކީ ހަމަ ސައްހަ އެއްޗިހިތޯ، އެ އެއްޗިއްސަށް ހަމަ ޖެހޭނެތޯ އެގްރިމެންޓު ހަދަން ނުބަލާ. އެއްޗިހި އެގޮތަށް އެގްރިމެންޓު ހެދުމަށްޓަކާ ތައްޔާރުވެފަ ވާނީ ކިހިނެއް ކީއްވެގެންތޯ؟ ކައުންސިލަރ ސައީދާ އެއްޗެއް ވިދާޅުވާނެ. ޝުކުރިއްޔާ މޭޔަރ. މިއަދަކީ 27th. އެންމެ ތިން ދުވަހު ތެރޭ ކޮން އެގްރިމެންޓްތަކާ ހުރިހާ އެއްޗިއްސެއް ނިންމޭނީ؟ އެހާ އަޅުގަނޑަށް އިނގޭ ތިބޭފުޅާ މަސައްކަތްތެރި. އޯގަސްޓް ވެއްޖެ އަންނަ މި މަހުގެ ނިޔަލަކަށް ނުވާނެ. އެހެން ބުނެ ތިބޭފުޅާ އެމްޓީސީސީގެ ހުންނެވި ނުލާހިކު ހިންގުންތެރި އާރްޓީއެލްއާ ހުރިހާ އެއްޗެއް ދެން އަޅުގަނޑަށް އިނގޭ ތިބޭފުޅާ ވަރަށް ކުޅަދާނަ ބޭފުޅެއްކަން. އެހެން އަޅުގަނޑު ހީކުރީ މި މަސް ނިމުމުގެ ކުރިން ދެން 1 މަންތު ތެރޭ ވެއްޖިއްޔާ ދެން އޯކޭ. ޝުކުރިއްޔާ. ނަރީޝް، އަނެއް، އަރީޝް ބޭނުންފުޅުވި ގޮތަށް. އާދެ، އާދެ. ކައުންސިލަރ ނަހުލާ އަލީ، އާދެ. އަޅުގަނޑަށް ފެންނަނީ މީތި، އަނެއް، ކައުންސިލް ފްލޯއިން ފާސްކޮށްފަ ކޮމިޓީއަށް ހަމަ ފޮނުވަން އިނގޭތޯ. ކޮމިޓީން ދެން އެ ވިދާޅުވިތާ މި، އަނެއް، އެގްރިމެންޓް ނަހަދާ ހުރި ފަރާތްތަކެއް ވެސް ބައިވަރު އެބަ ހުއްޓޭ. ދެން ފައިސާ ނުދައްކާ ފަރާތްތަކެއް ވެސް އެބަ ހުއްޓޭ. އެހެން ކަމަށް ވަންޏާ، ފައިސާ ނުދައްކާ ކަމަށް ވަންޏާ، މި ސްލޮޓް ލިބިގެން ނުވާނެ. ކައުންސިލަށް ލިބެން ޖެހޭ އާމްދަނީއެއް އެއީ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވިޔަސް ކައުންސިލަށް އެ ފައިސާ ވަންނަން އެބަ ޖެހޭ. އެހެންވީމަ ކޮމިޓީ މަރުހަލާގަ އެ ބަލާފަ އެ ބައިބައި ކުރިއަށް ގެންދަން އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ފެންނަ ގޮތުގަ އަސްލު ކޮމިޓީއަކަށް ދާން ޖެހޭ ކަމެއް ނޫން މި ކަމަކީ. އަސްލު ހަމަ މިހާރު އިދާރީ ގޮތުން ނިންމަން ޖެހޭ މަސައްކަތްތަކެއް މިހިރީ. އެ އިދާރީ ގޮތުން މަސައްކަތްތައް ނިންމުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މިހާރު މި ލޭންޑްގެ އިސްކޮށް ހުރި ބޭފުޅަކާ މި ސިވިލް ބޭފުޅުންނާ އެއްކޮށް މިކަން ނިންމައިފި އަޅުގަނޑުމެން އަވަހަށް މިކަން ނިންމޭނެ އިނގޭތޯ. އަޅުގަނޑު މި އަރީޝް، އަޅުގަނޑަށް ފެންނަ ގޮތް ދެން އަރީޝް. މޭޔަރ ތި ހަމަ އަޅުގަނޑު ފެންނަ ގޮތް ހަމަ. ރިޝްވާން އާދެ. ރިޝްވާން، ކައުންސިލަރ ރިޝްވާން. އާދެ، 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 އެ ޕޮއިންޓް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަނެއް ކަސްޓަމްސް ދުވާ ޓްރެކް އެތާ ކައިރި މިހާރު އަނެއް އެތާ އެބަ ޕާކިން ސްލޮޓެއް ދީފައި، ދޫކޮށްފައި އެބަ. އެތަން މިހާރު މަގުތައް ހަދަމުން ދަނީ ކުރިއަށް. އަނެއް އެހެން އެއްވެސް ކާރެއް އެއްޗެއް އެތާ ބޭއްވޭކަށް ނޯވޭ. އެހެންވީމަ އަނެއް އެކަ ޕޭމަންޓް މި އަނެއް އެ ޝަކުވާ އާދެ ޕޭމަންޓް ދައްކަން ޖެހޭ. 5 ޑޭސް ތެރޭ ނިންމާނަމޭ ބުނި މަސައްކަތް މި 15 ދުވަސް ވެއްޖެ އަދިވެސް އެ މަސައްކަތެއް ނުނިމޭ. އެތާ އަނެއް އެއްވެސް ވެހިކަލް ބޭއްވޭނެ ކަމަށް މި ޕޭމަންޓް ހަދަން ޖެހޭ އެތާ ނުބޭއްވިންޏާ. އެއަރކާ ބޭއްވެން ފެށީމެއް ނޫންހޭ އެތާ އަނެއް ޕޭމަންޓް ހަދަން ޖެހޭ. އެ ކުއްލިއަކަށް އެތާ އަނެއް އަޅުގަނޑު ބޮޑަށް ރިވިއު ކޮށްފައި އެހެން މިސާލަކަށް ޕޭމަންޓް ނުދައްކަންޏާ ކީއްވެގެންތޯ ނުދައްކަނީ ބަލާފަ، އޭތި ރިވިއު ކޮށްފަ ނޫނީ ޕާކިން ކޮށްގެން ނުވާނެ. އެއީ މިސާލަކަށް ވެހިކަލް ކޮންމެސް އަނެއް ސަބަބަކާ ހެދި ނުބޭއްވޭ ކަމަށް ވަންޏާ، އެތާ އަނެއް ޕޭމަންޓް ދައްކާކަށް ނުޖެހޭނެ. އެހެންވީމަ އަސްލު އަނެއް ޕޭމަންޓް ނުދައްކާ ބައެއްގެ ޕާކިން ސްލޮޓްތައް ކެންސަލް ކޮށްލާފިއްޔާ އަސްލު އަނެއް އަޅުގަނޑު ވަރަށް ބައިވަރު ޝަކުވާތައް އަންނާނެ މިކަހަލަ އިޝޫސްތަކާ އެއްޗެހި. އާދެ، ރިޝްވާން، އަޅުގަނޑުމެން އަނެއް އެގޮތަށް އަންނަ ކަންތައްތައް ފިއުޗަރގަ ބަލަމުން ދާނަން. މިވަގުތަކީ ސިސްޓަމް ނެތުމާ އެއްކޮށް މިހެން މި ދިމާވަނީ ހުރިހާ ކަމެއް ވެސް. އެކޭ މަގު ހަދާއިރުގަ އެތަން ނަގާއިރުގަ އެހެން ތަނެއް ދެއްކޭ ސިސްޓަމް ނެތް މިތަނުގަ އެހާ ބޮޑަށް ހެދި. އެހެންވީމަ ކުރިއަށް ތަނުގަ އެގޮތަށް މަސައްކަތް ކުރެވޭ އަޅުގަނޑުމެން ތަން ދައްކާފަ މި ހަމަ ފުލުހުންނާ އަދި މި މަގުމަތީ މަސައްކަތް ކުރާ ބޭފުޅުންނާ އެއްކޮށް ކުރިއަށް ދާނެ ހަމަ މިއަދު. ޝުކުރިއްޔާ. ކައުންސިލަރ އިބްރާހިމް. ޝުކުރިއްޔާ މޭޔަރ. މީ ހަމަ ވަރަށް ހައްސާސް މައްސަލައެއްގެ ވާހަކަ މި ދައްކަނީ. ދައްކާއިރުގަ އަޅުގަނޑު ހިތުން މީ ހަމައެކަނި ލޭންޑް ޑިޕާޓްމަންޓުން މީތި މިގޮތަށް ނިންމާލާން ކަމަކު ނުދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މީ އެބަ ކޮމިޓީން އުފައްދާފަ ޓްރެފިކް އެންޑް ޕާކިންގެ ނަމުގަ. އެހެންކަމަށް ވެއްޖެއްޔާމު މީ މިކަމާ ގުޅޭ އެންމެ ބޮޑު ކޮމިޓީ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންވީމަ މީތި ހަމަ ޓްރެފިކް އެންޑް ޕާކިން ކޮމިޓީއާ ހިއްސާ ކުރެވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ. ކައުންސިލަރ ރީނޫ. ކައުންސިލަރ ރީނޫ. މި ވަކި ކޮމިޓީއަކަށް ނުގެންގޮސް ހަމަ ހުރިހާ ކައުންސިލަރސްއަށް ވެސް އޯޕަން ކޮށްގެން މިކަން ކުރިއަށް ގެންދިޔައްޔާ ކިހިނެއްތޯ ވާނީ؟ ކޮންމެ މީހަކު ވެސް ހަމަ އަޅުގަނޑަށް ހީވަނީ ކޮންމެ ވެސް އިންފޮމޭޝަނެއް އަހައިފިއްޔާމު މިތަނުން އެބަ ދޭ ކަންނޭނގެ. އެހެންވީމަ މީތި އޯޕަން ކޮށްލާން ގެންދިޔައްޔާ ކިހިނެއްތޯ ވާނީ؟ އާދެ، އެއްވެސް އިޝޫއެއް އިނިއްޔާމަ އިޝޫއެއް ހިއްސާ ކުރައްވާ ކުރީމަ އަޅުގަނޑުމެން ހަމަ މި އަރީޝް ނެކެތި ކުރީމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނެ ކަންތައް. އަޅުގަނޑު މިއުޅެނީ ނެހެދިފަ ނުނިމިފަ ހުރި އެގްރިމެންޓްތަކެއް ނިންމަން މިއުޅެނީ. ނުނިމިފަ ހުރި އެގްރިމެންޓްތަކެއް ނިންމާފަ، އެގްރިމެންޓްތައް ނިމުނީމަ ނޫނިއްޔާ މި ބޭފުޅުންނަކަށް ލާރި ދެއްކޭ ކައުންސިލަކަށް ވެސް. މިކޮޅަށް ލާރި ލިބޭނެ ގޮތެއް ވެސް ނެތް އެއްޗެއް ނުނިމެންޏާ. އެއީ މި ކިޔާ އެއްޗަކީ ވެސް. އެހެން އެއްޗިތައް ނިމުނީމަތާއޭ. މިހާރު މި އަޅުގަނޑު ހަމަ މި އައްޓު ހުށަހެޅި ހުށަހެޅުމަށް ވޯޓަކަށް އަހަންތޯ؟ އާދެ. އައްޓު ހުށަހެޅި ހުށަހެޅުމާ އެއްކޮށް އަދި މި ނިޒާމް އެ ވިދާޅުވި ބައި އެއްކޮށްފަ އަޅުގަނޑު މި ވޯޓަކަށް މި އެހީ. އިނގޭތޯ؟ އާދެ. އާދެ. އެހެންވީމަ ކޮން ބޭފުޅުންތޯ ވޯޓު ދެއްވަނީ މި؟ އަރީޝްގެ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު. ތާއީދު. އެހެންވީމަ ތާއީދު ކުރެއްވީ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހަ ބޭފުޅުން ދެއްތޯ؟ ވޯޓު ދެއްވީ ހަ ބޭފުޅުން. ވޯޓުގަ ދަސަ ތިއްބެވީ އަނެއް 10 ބޭފުޅުން، އޭގެ ތެރެއިން ހަ ބޭފުޅުން މި ވޯޓު ދެއްވާ މިކަން ފާސް. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ރައްޔިތުން ބައްދަލުވުން ބާއްވާނެ ދުވަހެއް ކަނޑައެޅުމަށް އަޅުގަނޑުމެން މި ހުށަހަޅަނީ މިހާރު ދޯނިޒިޔާރަތް ޕާކު މި އެވޭލަބަލް ވަނީ 14 އިން 23 ޖުލައި ދޭތެރޭގަ މި އެތަނުގަ ބާއްވާ ގޮތަށް މި އޮތީ. އެ މި ދޭތެރެއިން ދުވަހެއްގަ ބާއްވަން އަޅުގަނޑުމެން މި ހުށަހަޅަނީ. އެހެންވީމަ ތިބޭފުޅުން ހިޔާލާ ގޮތަށް ކުރިއަށް ގެންދަން ވެގެން. މި ޖުލައި 14 އިން 23 އާ ދޭތެރެއިން ދުވަހެއް. ޖުލައި 14 އާ 23 އާ ދޭތެރެއިން ދުވަހެއް. 18th. 18. އާދެ. ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ ޖުލައި 18؟ 18 ރަނގަޅު. ރަނގަޅުތޯ؟ ތާއީދު ކުރެވޭ. އެހެންވީމަ މި ޖުލައި 18 ގަ ބާއްވާ ގޮތަށް އަޅުގަނޑު ހުށަހަޅަން. އޯކޭ. މި ޖުލައި 18 ގަ ރައްޔިތުން ބައްދަލުވުން ބާއްވާ ގޮތަށް. އާދެ. އެގޮތަށް އެހެން ޖުލައި 18 ބާއްވާ ގޮތަށް މި ނިންމީ. އެހެންވީމަ ޖަލްސާ ބައިވެރި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ފާސް އިނގޭތޯ. ދެން އައިޓަމަށް ގޮސްލާނަން. މައްޗަންގޮޅި އާސަހަރާގެ ފާރު ތަޅާލުމުގެ މަސައްކަތް. ފާރު ގޮތެއް ނިންމުމުގެ މަސައްކަތް. އިނގޭތޯ؟ އަޅުގަނޑުމެން މިހާރު ވިސްނިން ދެ ގޮތަކަށް. އިނގޭތޯ؟ އެއްގޮތަކީ، އަނެއް މައްޗަންގޮޅި ފާރު ވަރުގަދަ ކުރުން ނޫނިޔާމު އެހެން އެހެން ސަހަރާތައް ހަދާފަ ހުރި ގޮތަށް އެ ފާރު ތިރިކޮށްލުން. މިހާރު ވެލި އަޅާފަ ވަރަށް މައްޗަކަށް ދެން އެތަނަށް ވެލިއެއް ނެތް އެޅޭނެ. އެހެން ވެއްޖާމު އަޅުގަނޑުމެން މި ފާރު އިތުރަށް ވަރުގަދަ ކުރުމުގެ މާނައެއް ނެތް. އެހެން ސަހަރާތައް ހެދި ގޮތަށް ފާރު ހަމަ މިހާރު އަނެއް ހަތަރު ފާރަށް ސަހަރާ ހަދާފަ ހުރި ގޮތަށް މިތަން ވެސް ތާ ތިރިކޮށްލާފިއްޔާ އަޅުގަނޑުމެން ހަރަދު ނުކޮށް އެކަން ހަމަޖެހިގެން ދާނެ ކުޑަ ހަރަދަކުން އަސްލު. އެހެން އަސްލު ތިބޭފުޅުންގެ މި ތިބޭފުޅުން އިންފޯމް ކޮށްފަ ނޫނީ އެވަރު ކަމެއް ނުކުރަން އަޅުގަނޑު އަސްލު މި ގެނެހެން ނޫނީ ތިބޭފުޅުންނަށް ހަމަ ކުއްލިއަކަށް ފާރު ތަޅާތަން ފެންނާނެ. އެހެންވީމަ އެކަން ކުރުމަކީ ކުޑަ ހަރަދެއް ނޫން. އެހެންނަމަވެސް އެކަން ނުކޮށްފި ކަމަށް ވަންޏާމު މި ރައްޔިތުންނަށް ބޮޑު ގެއްލުމެއް ލިބިދާނެ. ފާރު ވެއްޓި މީހެއް ގަޔަށް ވެއްޓި ކަމެއް ވެދާނެ. އަވަހަށް ކުރަންޖެހޭ ކަމެއް މި ކަމަކީ. އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުންގެ މި ހުއްދައަކަށް އަހަން މިކަން ކޮށްލަން އަސްލުގަ ފާރު ތަޅާލަން އަސްލުގަ އެހެން ސަހަރާތަކެއް ގޮތަށް. އާދެ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެހެންމަ ޖަލްސާ ބައިވެރި ހުރިހާ ބޭފުޅުން އިއްތިފާޤުން ފާސްވި. މި ދެން އޮތީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންއިން ފޮނުވާފައިވާ ސިޓީން އެދިފައިވާ މާލެ ފެންބޮޑުވާ ހާލަތުގަ ބޭނުންކުރުމަށް މި ދެ ޕަމްޕް ހޯދުމަށްޓަކާ އެބޭފުޅުން މިވަނީ އަޅުގަނޑުމެން ހުށަހަޅާފަ. ދެން އަޅުގަނޑު މީގެ ކޮންމެސް ވަރެއް ބްރީފިން އަޅުގަނޑު މީގެ އެންމެ ބޮޑު މިކަން އެނގިވަޑައިގަންނަވާ ދެ ބޭފުޅުންނަކީ ނިޒާމް އަދި ކައުންސިލަރ ނިޒާމް، ކައުންސިލަރ އަބޫބަކުރު، ކައުންސިލަރ އަރީޝް. އެ މާފަންނު ކޮޅުގެ ފެންބޮޑުވާ މައްސަލަ މި އުޅެނީ. ދެން މި މައްސަލަޔަކީ ހަމަ ގާތްގަނޑަކަށް 20އަކަށް އަހަރު ވެފަ ބޮޑު މައްސަލައެއް. ދެން މި މައްސަލައަށް އަސްލުގަ މި ކޮންމެސް ވަރެއްގެ ހައްލެއް ހޯދުމަށްޓަކާ މި ސަރުކާރުން ވަރަށް ބޮޑު މަސައްކަތް ކުރައްވާ، އަޅުގަނޑުމެން ކައުންސިލުން ވެސް އަޅުގަނޑުމެން އިސްނަގައިގެން ހަމަ ހުރިހާ ބޭފުޅުންނާ ބައްދަލުކޮށްފިން، ހުރިހާ މިނިސްޓްރީތަކާ ބައްދަލުކޮށްފިން، ޑިފެންސާ ބައްދަލުކޮށްފިން، ފަޔަރ ބައްދަލުކޮށްފިން، އާރްޑީސީ، އެމްޑަބްލިއުއެސްސީ އެންމެންނާ ބައްދަލުކޮށް، މި ބައިވަރު ބައްދަލުވުންތަކެއް ބޭއްވުމަށްފަހު އެންމެންނަށް މި އެއްބަސްވެވުނު ޑިޒައިނަކަށް މިއަދު އެކަން ހިނގަމުން އެދަނީ. އެހެންނަމަވެސް މިވަގުތު މިތަނަށް ބޭނުންވާ މި ދެ ޕަމްޕު އަސްލު ގަތުމުގަ ދަތިތަކެއް އެބަހުރި. ދެން އަޅުގަނޑު ފެންނަ ފެނުމުގަ މި ގާތްގަނޑަކަށް 300އަށްވުރެން ގިނަ ރައްޔިތުންނަށް މީގެ އުނދަގޫ ކޮންމެ ފަހަރަކު ދިމާވެ ފެންބޮޑުވާ ކޮންމެ ފަހަރަކު ގެތަކަށް ދިމާވެ ހަމަ ގެތައް އަޑީގަ. އިއްޔެގަވެސް އަނެއް ކައުންސިލަރ އަރީޝަށް މި ކައުންސިލަށް ވަޑައިގަންނަވަން ދަތިފުޅުވީވެސް ގޭގަ ފެންބޮޑުވެގެން ގޭ ފެން ހިންދަން ޖެހިގެން. އެއީ ހަމަ ކޮންމެ ދުވަހެއްގެ ހާލަތު ފެންބޮޑުވެއްޖެ މާފަންނު ކޮޅުގަ. އެހެން އަޅުގަނޑު ފެންނަ ފެނުމުގަ އަޅުގަނޑުމެން ހަމަ އެކި ކަހަލަ ހަރަދުތަކަށް އެތައް މިލިއަނެއް ހަރަދު ކުރަމުން މިދަނީ. އެހެންވީމަ، ކުރަމުން ދާއިރުގަ މި 20އަކަށް އަހަރު ވެފަ ބޮޑު މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މި އެބޭފުޅުން ހުށަހަޅާފަ ހުށަހެޅުމުން އަޅުގަނޑު ފެންނަ ގޮތުގަ މި އަގުބޮޑު ޕަމްޕްތަކެއް ހުރި. އެހެނަސް އެ އަގަށް ބަލާފިއްޔާ އަޅުގަނޑު ފެންނަ ގޮތުގަ އޭގެން ލިބޭ ފަސޭހަ ބަލާފަ އެ އަސްލު އަދަދެއް ނޫން. މިހާރު ހަމައެކަނި އަޅުގަނޑަށް މިއަދު ސަބަ އަޅުގަނޑު އަތުގަ އަޅުގަނޑު ޓޭބަލްގަ އެބަ އިންވޮއިސްއެއް 4.5 މިލިއަން ރުފިޔާ ގަސް ގަނެފަ އިންވޮއިސްއެއް އެބަ މިހާރު އަޅުގަނޑު ޓޭބަލް. 4.5 މިލިއަން ރުފިޔާ ގަސް ގަނެފަ އިންވޮއިސްއެއް އެބަ. އެހެންވީމަ، އެހެން އެގޮތަށް ބަލާއިރުވެސް މިކަމަށް އެބޭފުޅުން ހުށަހަޅާފައި އަދަދަކީ މި 2.9 މިލިއަން ރުފިޔާ ދެ ޕަމްޕް. އެއީ މި އަނެއް އިންޑަސްޓްރިއަލް ދެ ޕަމްޕް އެއީ. މިހާރު އާދައިގެ ކުދިކުދި ޕަމްޕަކުން ކަންތައްތަކެއް ނުކުރެވޭނެ. މި ޕަމްޕަކީ އަނެއް އެމްއެންޑީއެފާ މި އާރްޑީސީއާ ދެ ފަރާތުން ވާހަކަ ދައްކައިގެން ގެނެސް ދެ ޕަމްޕް. ދެން އިތުރަށް މި ތިބޭފުޅުން ދިރާސާ ކުރަން ބޭނުންފުޅު ކަމަށް ވަންޏާ އަޅުގަނޑު މި ކޮމިޓީއަކަށް ފޮނުވިދާނެ. ފޮނުވައިގެން ތިބޭފުޅުންނަށް މި ބަލާލެވިދާނެ. އެހެންނަމަވެސް މި ކަމަކީ 20އަކަށް އަހަރުގެ މައްސަލައެކޭ. މި އަޅުގަނޑަށް ޔަގީން 2.9 މިލިއަން ރުފިޔާ ނޫންކަން ގެތަކަށް ހަލާކުވެގެން ގޮސް ހުންނާނެ މިއަދު 20 އަހަރު ތެރޭގަ. އެވަރަށް މާ ބޮޑު ގެއްލުން ވެފަ ހުންނާނެ. އަދި އެ ގެތަކުގެ މީހުން އެއުޅޭ ހާލު ފެން ހިނދުމާ ވިދިގެން ހަމަ އެ ގެތައް ތެތްވެގެން ގޮސް އެ ގެތަކުން ދުވާ ވަސް އަޅުގަނޑުމެން ގޮއްސިޔާ ފެންނާނެ. ދުވާ ވަހާ އޭގެ ސަބަބުން ބަލިތަކާ ބަލިމަޑުކަމާ މީހުން އުޅޭ ހާލަތު. އެހެންވީމަ، އަޅުގަނޑު ފެންނަ ފެނުމުގަ މިކަމަށް އެޓްލީސްޓް 50% ހައްލެއް ލިބޭވަރު ކަމެއް ކަމަށް މިކަން ވިޔަސް މީ ހަމަ އަޅުގަނޑުމެން ކައުންސިލުން ކުރުން ރަނގަޅު ކަމަކަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ، ތިބޭފުޅުންގެ ހިޔާލެއް އަޅުގަނޑު ހަމަ މިކަމަށް ހޯދަން ބޭނުން. ކައުންސިލަރ އަރީޝް. ޝުކުރިއްޔާ މޭޔަރ. ރާއްޖެ މާލެ ފަންނުކޮޅުގަ ފެންބޮޑުވުމުގެ މައްސަލަޔަކީ މީގެ ވިއްސެއް ނޫން. އޭގެ އެތައް އަޅުގަނޑުމެން ކުޑަކުޑަ އިރުއްސުރެ ފަށައިގެން ހަމަ މި ފެނުގެ ތެރޭ މި ފައިބަނީ. އެހެންވީމަ މިއަދު ސަރުކާރާ އަޅުގަނޑުމެން ކައުންސިލާ ގުޅިގެން އަދި މޭޔަރުގެ ވެސް ވަރަށް ބޮޑު މަސައްކަތަކާ އެއްކޮށް ދާއިރާގަ ކާނުތަކެއް ލެވި، ކޮނެވި، އެތައް ހަރަދެއް ކުރެވި، މިލިއަނުން މިލިއަނުން ހަރަދުކޮށްގެން ގޮސް ޕަމްޕާ ހިސާބަށް ގޮސްގެން ދެން މިކަން ހުއްޓޭ ހިސާބަށް ދިޔާމަ އަޅުގަނޑު ވެސް ޖެހެނީ ހަމަ މޭޔަރު ތިކަމަށް ހަމަ ތާއީދުކޮށްފަ ވާހަކަ ދައްކަން ހަމަ. އެހެންވީމަ އަޅުގަނޑު ތި އަގަށް ތި އެއްވެސް އަޅުގަނޑު މައްސަލައެއް ނޫން ތީކީ. އެހެންވީމަ އަގުގަ ތި ގަނެގެން ވިޔަސް ދާއިރާގަ ދިރިއުޅޭ 15އާ އަދި ހާއްސަކޮށް މާފަންނު ހަވީރަކީ ދިރިއުޅޭ ހުރިހާ އެންމެން އެވާ ގެއްލުންތަކުން ސަލާމަތް ކުރަން އަޅުގަނޑު ބޭނުން ކިތަންމެ މަސައްކަތް ކުރަން. އެހެންވީމަ ތި އަގަށް ތި ގަނެގެން ވެސް ތިކަން ނިންމުމަށް އަޅުގަނޑު ތާއީދު. ކައުންސިލަރ ނިޒާމް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ތިކަމަށް ހަމަ ތާއީދު. އެއީ ވަރަށް ގިނަ ދުވަސް ވަންދެން އޮތް ކަމެއް މި ހަމަ. ދެން އެ ހައްލެއް ކޮންމެ ގޮތަކަސް ފެންނާނެ. ކިތަންމެ އަގުބޮޑަކަސް ތި ކަމަކީ ކިތަންމެ ދުވަހެއް ވެދެން ކައުންސިލަރ އަރީޝް ވިދާޅުވާ ގޮތަށް ހަމަ އަޅުގަނޑު ހަމަ ތިކަމަށް ހަމަ އެއްބާރުލުން ހަމަ އެންމެ ފުރިހަމައަށް ދޭނަން. އެއީ ވަރަށް ބޮޑު ކަމެއް ތި ހަމަ. ޝުކުރިއްޔާ. ކައުންސިލަރ އިބްރާހިމް އެއްޗެއް ވިދާޅު. ކައުންސިލަރ ސައިދާ. ޝުކުރިއްޔާ މޭޔަރ. ތި ޕަމްޕު ގެނެސްގެން ތި މަގުގެ ފެން ހައްލުވާނެތޯއޭ ސުވާލަކީ. އާރްޑީސީ ތި މަގުތައް އޮންނަނީ ޕޭވްމަންޓް މަތީ ހުރިހާ ގާތަށް ހަމައެކަނި މާފަންނު އެކަންޏެއް ނޫން ފެން ބޮޑުވަނީކީ. ހުރިހާ މަގުތަކެއްގަސް ފެން ބޮޑުވެފަ އޮންނަނީ. ގަލޮޅުގަސް އެތައް ބަޔަކު މި އޮލިމްޕަސް ކާރީ އުޅޭ މީހުންތަސް ބުނި މިތާ ފެން ބޮޑުވާތީ އަހަރުމެންނަށް ގެޔަށްވެސް ނުވަދެވޭ، ނުވެސް ހިނގޭ، މުޅި ގެތައްވެސް ފްލަޑް ވަނީއޭ. ދެން އަހަންނަކަށް ނެތީ މާފަންނު އެކަނި ކަމެއް. ތި ޕަމްޕު އަނެއްކާސް ގެނެސް، އެއް ޕަމްޕު ގެނެސް، އަނެއް ޕަމްޕު ގެނެސް، ތި ފެންތައް ހުސްވާނެ ބާއޭ، ތި މަގު ހެދޭނެ ބާއޭ، ތި ވޯކް ކުރާނެ ބާއޭ، ތި އިމްޕްލިމެންޓް ވާނެ ބާއޭ ސުވާލަކީ. މިލިއަނުން ހަރަދުކޮށްގެން ވެސް ޕަމްޕުތައް ގެނެސް، ޕަމްޕުތައް ވެސް ޔޫޒް ކުރެވޭނެ ބާއޭ، ޕަމްޕުން ތީތި ވޯކްއައުޓް ކުރެވޭނެތޯއޭ، ތި މަގުތަކުގެ މައްސަލަ ފުރަތަމަ ތި ޕޭވްމަންޓްތައް މައްޗަށް ހަދާގެން ދޯ ކަމެއް ކޮށްގެން ދޯ މި އަދި ޕަމްޕަކުން ވެސް މަސައްކަތް ކުރާނީ. އެއީ އަޅުގަނޑު ދަންނަވަން ބޭނުން. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން މި މައްސަލައަކީ އަސްލު ދެން އަޅުގަނޑަށްވުރެ ރަނގަޅަށް މީގަ މި މާފަންނު ބޭފުޅުންނަށް ބޮޑަށް މީގަ ޖަވާބެއް. އަޅުގަނޑު ވެސް މި ރައްޔިތުން ކާރިއަށް މި ކަންތައްތައް ދާ މީހަކަށް ވާއިރު މި މާލެ މަޖީދީމަގު ފެންބޮޑުވުމާ މިއާ ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި ދެކަމެއް. ދެން މިކަމަކީ އަނެއް އާރްޑީސީގެ އިންޖިނިއަރުންނާ، އެމްޑަބްލިއުސީގެ އިންޖިނިއަރުންނާ، މި މިނިސްޓްރީގެ އިންޖިނިއަރުންނާ، ދެން އެމްއެންޑީއެފް އިންޖިނިއަރުންނާ މި ބޭފުޅުން ޑިޒައިން ކޮށްފަ އައި އެއްޗެއް. އަޅުގަނޑަކީ އިންޖިނިއަރެއް ނޫން. އެހެންވެ މި ބޭފުޅުން އިންޖިނިއަރސް ކޮށްގެން ގެނައި އެއްޗަކާ އަދި މި ބޭފުޅުން ރިސާޗްކޮށް ހަދާފަ އެ ބޭފުޅުން ފޮނުވާ އެއްޗެއް. އަޅުގަނޑުމެން މި އެދެނީ އެތައް ޒަމާނެއް ވެފައި މައްސަލައެއް ހައްލެއް ލިބޭނެ ކަމަށް އެމީހުން ބުނާ ކަމަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ކައުންސިލުގެ ވަރަށް ބޮޑު ޒިންމާއެއް. ހަމަ އެގޮތުން ހެންވޭރުކޮޅު ސަބަބު އެކަހަލަ މައްސަލަ، ހެންވޭރުކޮޅު މައްސަލަ އަޅުގަނޑުމެން ވިޝްވާމެން އޭރިއާ މައްސަލަ ބަލަން އަޅުގަނޑުމެން އާރްޑީސީއާ އަޅުގަނޑުމެން ގޮސްގެން ދެ ދުވަހު މިހާރު ބަލާ އެކަމަށް ޑިޒައިނެއް ހަދަން. އެއީ ހަމަ ފެންބޮޑުވާ ދިމާލެއް ވަރަށް ބޮޑަށް. އެވެސް ޑިޒައިންގެ މަސައްކަތް އެބަ ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކައުންސިލުން މި މަސައްކަތް މި ކުރަނީ ރައްޔިތުންނަށް މި ދިމާ ދަތިތަކަށް މި ކޮންމެސް ކަހަލަ ހައްލެއް ހޯދާދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ދެން މި ދެން ފެން ހެދޭ އެހެން ދިމާތައް ސަބަ ރަނގަޅު ކުރަން. މިސާލަކަށް ފަލާ ސަރަހައްދުގަ ފެންގަނޑު ބޮޑުވެފަ އޮންނަތާ މިހާރު ވެއްޖެ ގާތްގަނޑަކަށް އެ ހަމަ އޮންނަހާ ދުވަހެއް 15 އަހަރު ވެއްޖެ ކަންނޭނގެ އެ މައްސަލަ އޮންނަތާ. އެހެންނަމަވެސް މިއަދު ތިބޭފުޅުން ވަޑައިގެން ފެންނަ އަޅުގަނޑުމެން އެތަން އެއްކޮށް ރަނގަޅުކޮށްފަ އެ އޮތީ. މިއަދު އެތާ ފެނެއް ބޮޑެއް ނުވޭ. އެހެންވީމަ މަސައްކަތް ރަނގަޅަށް އަޅުގަނޑުމެން އިހުލާސްތެރި މަސައްކަތެއް ކޮށްފިއްޔާމު ކަންތައްތައް ރަނގަޅުވާކަމަށް ފެނޭ. މިއަދު އެތަނުގަ ފެނެއް ބޮޑެއް ނުވޭ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ ހުރިހާ އެންމެ މަސައްކަތް މި ކުރަނީ އިހުލާސްތެރިކޮށް ކަމެއް ރަނގަޅު ކުރެވޭތޯ. އަދި އިންޑިވިޖުއަލީ ކައުންސިލަކުން އެކަންޏެއް ވެސް ނޫން، ހަމަ ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކުން އެކަމަށް މި މަސައްކަތް މި ކުރަނީ. އެއީ އެތަނަކީ އެ އަރީޝް ވިދާޅުވި އަރީޝް އެތާ ފެންގަނޑު ތެރޭ ބޮޑުވެގެން، ވިހައިގެން ބޮޑުވެގެން އެދިޔަ ފެންގަނޑު ތެރޭގަ. އެހެންވީމަ މިއަދު މި މަސައްކަތް މި ކުރަނީ އަޅުގަނޑުމެން މި ސަރުކާރާ މި ކައުންސިލާ މަސައްކަތް މި ކުރަނީ އެތަނަށް ރަނގަޅު ހައްލެއް ހޯދާދެވޭތޯ. އެހެންވީމަ އެބޭފުޅުން އިންޖިނިއަރ ސަބަބުން ރަނގަޅު ހައްލެއް ލިބޭނެ. އެހެންވެއްޖެ އެއަށް އަޅުގަނޑު ބަރޯސާ ވާނެ. އެހެންވެ އެގޮތަށް މި ގެންދަނީ. ކައުންސިލަރ އަރީޝް ވިދާޅުވާ. އަޅުގަނޑު ވިދާޅުވީ މި މޭޔަރު ތި ހުށަހަޅާފަ އަޅުގަނޑު އޯކޭ، އަޅުގަނޑު އެއަށް ތާއީދު. އެއާއެކު ކުރިއަށް ގެންދާން ހުށަހަޅާ. އެހެންވީމަ އަޅުގަނޑު އަނެއް ކައުންސިލަރ ރިޝްފާ ވިދާޅުވާ. އާދެ. އާދެ. މި އަޅުގަނޑު އަނެއް މި އެބަ ރިކުއެސްޓެއް ކޮށްލަން އަޅުމެންގެ މަގު ތަންކޮޅެއް އަވަހަށް އެއްކަލަ މި އެ މަސައްކަތް ކޮށްލަދެއްވާ، އަޅުމެން ވެލިވެސް ދެން ތައްޔާރަށް. އާދެ، އަޅުގަނޑު އެނގޭ ވަރަށް ހަމަ އަރޖެންޓް ކަމެއް އަޅުގަނޑު ބަލާދޭން އިނގޭތޯ. ހަމަ އަރޖެންޓް ކަންތައް ވަރަށް ގިނަ ތަނެއް މާލެ. ހަމަ އަޅުގަނޑުމެން ހަމަ ރެޔާ ދުވާލު މަސައްކަތް ކުރަން ތިބޭފުޅުންގެ ލަފަޔާ އެއްކޮށް ހަމަ އިރާދަކުރެއްވިއްޔާ ބަލާދޭން. އެހެންވީމަ އަޅުގަނޑުމެން މިކަމަށް އަރީޝް ތާއީދު ކުރުމާ ވިދިގެން އަޅުގަނޑު ހަމަ ވޯޓަކަށް އަހާލާނަން އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ. އާދެ، ވޯޓުގެ ބައިވެރި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ފާސް އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އޯކޭ، ހަމަ ކުރަމު. އެހެންވީމަ މިއަދު އަނެއް އެޖެންޑާ ހުރި ހުރިހާ އައިޓަމްތަކެއް އެއްކޮށް ނިމުނީ. ދެން އިތުރު ކަމެއް ހަރުކޮށްލަށި. އަދި އެއް އައިޓަމް މި އެމްޑަބްލިއުއެސްސީގެ މި އެމްޑަބްލިއުއެސްސީއަށް މީގެ ބިމެއް ހަމަޖެއްސުމުގެ މައްސަލައާ ގޮތުން މަޝްވަރާ ކޮށްލަން ޖެހޭ މިއަދާ ދެބަ. އަނެއް އެމްޑަބްލިއުއެސްސީއަށް އަޅުގަނޑުމެން ވަނީ އަނެއް ބޯހޯލް ހަދަން ވެގެން އަނެއް މި ޓޯޔާޑަށް ދޫކޮށްފައި ބިމުގެ ބައެއް އަޅުގަނޑުމެން ދީފަ ވަނީ، ކައުންސިލުން ދީފަ އޮތީ. ކައުންސިލުން ކަމެއް ދެން އެތާ އެކަން ކޮށްފައި އޮވޭ މިހާރު ހަމަ ގައިމުވެސް. އޭދި ކޮންމެ މާލޭ ރައްޔިތުންނަށް ފެންދިނުމަކީ އަނެއް ކައުންސިލްގެ ޒިންމާއެއް، ފެނުގެ ކަންތައް ހަމަޖައްސާދިނުމަކީ ކައުންސިލްގެ ޒިންމާއެއް. އެހެންވީމަ ބޯހޯލް ހަދަން ބިން ދީފަ އޮތް ތަނަކީ އެއްވެސް ކަމެއް އިތުރަކަށް ދެން ކުރެވޭނެ ކަމެއް ނޫން. އެތާ މަތީގަ އެއްވެސް ކަމެއް މި ސްޓްރަކްޗަރ ނުއެއް ހެދޭނެ. އެ ބޯހޯލް އޮންނަ ތަނުގެ އެތަން އެއީ، އެ ބޯހޯލަކީ ފުދޭވަރަކަށް މި ދޭތެރޭ މައްސަލަ ޖެހޭ އެއްޗެއް. ކޮންމެ ގަޑީގަސް އެތަނަށް ގޮސް ބޯހޯލްގެ ހުރިހާ އެއްޗެއް ނަގައިގެން ސަރވިސް ކުރަން ޖެހޭނެ. ކުނިޖެހި ކަމެއް ވެއްޖެއްޔާ މި ފެނަށް ބޭނުންވާ މި ފެން ހެދުމަށް ބޭނުންވާ ފެނެއް ނުލިބޭނެ. އެހެންވީމަ އެމީހުންނަށް އެ ދީފައި ސަރަހައްދު އަސްލު އަޅުގަނޑުމެން އެމީހުންނަށް ވަކިކޮށްލާފަ ދިނުމަކުންނެއް އަސްލު އަޅުގަނޑުމެން އަތުން ތަނެއް ނުއެއް ގެއްލޭނެ. އެހެންވީމަ އެތަނަކީ އެ ހުސްކޮށް ބާއްވަން ޖެހޭ ތަނެއް. ދެން އެބޭފުޅުން އަޅުގަނޑުމެން މަގެއް ހަދަން ސަރުކާރާ އަޅުގަނޑުމެން މަގެއް ހަދަން ބޭނުންވެގެން މަގު ހެދުމަށްޓަކާ އެބޭފުޅުންގެ ސަރވިސް ޔުނިޓުން ބައެއް އެމީހުން މިހާރު ކަނޑާލީ. ދެން އެމީހުން ބުނަނީ އެވަރަށް ބޭނުންވާ ތަންކޮޅު އެތަނުގަ ތިމަންނަމެން އެލޮކޭޓް ކޮށްލާފަ ދޭށޭ. އެހެންވީމަ އަޅުގަނޑު އަނެއް މި ލޭންޑަށް މީތި ފޮނުވާލާނަން. ދެން ލޭންޑް ބޭފުޅުން އަޅުގަނޑުމެން އެތަން ބަލާލާފަ އެބޭފުޅުންނަށް ސީދާ މި އަޅުގަނޑުމެންނަށް ގެއްލޭ ތަނެއް ނޫން މީ. ހަމަ ކޮންމެ ގޮތެއް އެތަން އޯޕަންކޮށް އޮންނާނެ އަބަދުވެސް. ބަލާލާފަ ގޮތެއް ނިންމާދޭން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މިކަމަށް. އެހެންވީމަ އަޅުގަނޑު ލޭންޑް ކޮމިޓީ މީތި ފޮނުވާލާނަން އިނގޭތޯ. ބަލާލަން. އޯކޭތޯ ގޮތަށް؟ އެހެންވީމަ މި އެޖެންޑާ އިތުރު އެސްޖީ އެއްޗެއް ވިދާޅުވަން. އަޅުގަނޑު ފަރާތުން ހުރި ބައެއް އެއްޗެއް ދަންނަވާލަން. އާދެ، މި 1 ޖުލައި، އަނެއް 5 ޖުލައިއަށް މި އިންޑޮނޭޝިއާ ޖަކާޓާގަ އޮތް މި މޭޔަރސް ފޯރަމެއް، އެއީ ޔޫއެން ސްޕޮންސަރ ކުރާ ފޯރަމެއް. އެޔަށް އިނީ އަނެއް މި މޭޔަރަށް ދައުވަތެއް އައިއްސަ. ދެން އަޅުގަނޑު އޭގަ މި ޕްރެޒެންޓޭޝަންސް އަޅުގަނޑު ދޭންޖެހޭ. ދެން އެއްޗިސް ރެޑީ ކޮށް މޭޔަރުންނާ. ދެން އޭގަ ބައިވެރިވަނީ އަޅުގަނޑާ މި އައްޑޫ މޭޔަރާ، ދެން މި ޕްލޭނިން މިނިސްޓްރީން ބޭފުޅަކާ، ހައުސިން މިނިސްޓްރީން ބޭފުޅަކާ. އެހެންވެ ވާހަކަ ހަމަ ދަންނަވާ. މީގަ ހަމަ ސްޕެސިފިކަލީ އެގޮތަށް އޮތް ކަމެއްވީމަ އެހެން މި ނިންމީ. އެހެން ވާހަކަ ދަންނަވާލީ އިނގޭތޯ. ދެން ހަމަ ފޮރިން މިނިސްޓްރީން އަނެއްކާވެސް ސިޓީއެއް އައިސް އެބަ ނޭޕާލް ރައްޔިތެއް ކަންތަކުގަ. ދެން މިކަމުގަ އަޅުގަނޑު ފެންނަ އަޅުގަނޑުމެން ތަންކޮޅެއް މި ކްލޯސް ޑޯއެއްގަ މިކަމާ ވާހަކަ ދައްކަން ޖެހޭ މިކަމުގަ. އެއީ ކޮންމެ ގޮތަކުން ވެސް މިވަރު ބޮޑު ހަރަދެއް ކޮށްފަ އަޅުގަނޑުމެން އަބަދު މި މާފު ކުރާ ގޮތަކަށް ނުބޭއްވޭނެ. މުޅި ރާއްޖޭގަ މައްސަލަ މި ޖެހެނީ، ރާއްޖެއަށް ކިތަންމެ ބޮޑު ގެއްލުމެއް ވިޔަސް، ރައްޔިތުންނަށް ކިތަންމެ ބޮޑު ގެއްލުމެއް ވިޔަސް، އަޅުގަނޑުމެން އޮތޯރިޓީ ތިބޭ މީހުން އަބަދު އެއްޗިހިތައް މާފު ކުރާ ވަރުން އަސްލު އާމްދަނީ ގެއްލި، ގައުމު ބަނގުރޫޓު ހިސާބަށް ކަންތައްތައް މިދަނީ. އެހެންވީމަ ކޮންމެ ކަމަކީ އެކަލަ ހަމަ ދެން ތިމަންނަ ނުވާނެ ބުނާ ދޫކޮށްލާފަ މި ދައުލަތް އަޅުގަނޑުމެން ކައުންސިލަށް ކިތަންމެ ބޮޑު ގެއްލުމެއް ވިޔަސް، ދައުލަތަށް ގެއްލުމެއް ވިޔަސް މާފު ކުރާ ސިސްޓަމް އޮތީ. އެހެންވީމަ އަޅުގަނޑަކަށް ނުފެނޭ އަސްލު އަބަދު އަބަދު މާފު ކުރާ ސިސްޓަމަށް ކަންތައްތައް ގެންދާކަށެއް އަސްލު. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެނީ އަޅުގަނޑުމެން އަދި އެހެން މީޓިންއެއް ބާއްވާ ވަކިން މިކަމަށް މަޝްވަރާކޮށް އަސްލު ގޮތެއް ނިންމާފަ މި ގޮތެއް ނިންމާ. އަޅުގަނޑު ދެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތެއް އަޅުގަނޑު މިއަދު އަހާލަން ބޭނުން. ކުއްލިއަކަށް އައި ސިޓީއެއް މި ސިޓީއަކީ އަސްލުގަ އަޅުގަނޑަށް މި ލިބުނީ މީތި. ލިބުނީމަ އަޅުގަނޑު ހަމަ ހުށަހަޅަން ބޭނުންވޭ އަސްލު މި މައުލޫމާތުތަކަށް އަނެއްކާވެސް 85,000 ރުފިޔާ މާފު ކުރަން އޮތީ އައިސް މޮޗަރީ. ނޭޕާލް ރައްޔިތެއް ކަންތައް. އެހެންވީމަ މި ދުނިޔޭގެ އެއްވެސް ޤައުމެއްގަ މިކަހަލަ ކަންތައްތަކެއް މާފުވާ ކަންތައްތަކެއް ނޫން އަސްލު. ރާއްޖޭގަ އަޅުގަނޑުމެންގެ މި މާ ބޮޑަށް މި މާފު ކަންތައްގަނޑު ބޮޑުވެގެން ގޮސް، ސަބްސިޑީ ކަންތައްގަނޑު ބޮޑުވެގެން ގޮސް، ރާއްޖެ މި މުޅިން ހަލާކުވެ މި ދަނީ އަސްލު. އެހެންވީމަ އަޅުގަނޑުމެން ރައްޔިތުން އިންތިހާބު ކުރާ މިވަރު ހަރުދަނާކޮށް ކަންތައްތަކާ ވިސްނާ އަސްލުގަ ދައުލަތަށް ލިބޭ ފައިސާ އެއްޗިހި ދައުލަތަށް ހޯދުން އެއީ ވަރަށް މުހިންމު ކަމަކަށް އަޅުގަނޑަށް ފެނޭ އަސްލުގަ އަބަދުވެސް. އެހެންވީމަ އެކަމަކު ތިބޭފުޅުންގެ މަޝްވަރާ ގޮތެއް ނިންމާނެ. އެހެންވީމަ ތިބޭފުޅުން ދެން އަންނަ ދުވަހަކަށް މިކަމާ ތެރޭ މަޝްވަރާ ކުރަން އަޅުގަނޑު މީޓިންއަކަށް ކޯލް ކޮށްލާނަން ވަކިން އިންފޯމަލް މި ކޯލްކޮށް މިކަމަށް ޑީޓެއިލްކޮށް ވާހަކަ ދައްކާލަން ބޭނުން އަސްލު މިކަމަށް. އެހެންވީމަ ދެން އަންނަ ދުވަހަކު މީޓިންއަކަށް މިކަމަށް ގޮތެއް ނިންމަން އަޅުގަނޑަށް ފެންނަނީ. ދެން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ ގޮތެއް މިއަދު އަޅުގަނޑު ބޭނުން އަޑު އަހާލަން އަސްލު ތިބޭފުޅުން ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ. ކިހިނެއްތޯ އެހެން ބޭފުޅުން ފެނިވަޑައިގަންނަވަނީ؟ އެއީ ބަނގްލަދޭޝް އެއްޗެއް. އެހެން މާފު ކުރާ ގޮތަށް ހުރިހާ އެއްޗެއް. އާދެ، އެގޮތަށް އެހެންވީމަ އަޅުގަނޑު ފޮރިން މިނިސްޓްރީ ދަންނަވާލަން އަސްލުގަ މިހާރު މާފު ކުރާ ކަމަށް ވަންޏާ. އެ ކައުންސިލުގެ ވަރަށް ބޮޑު ހަރަދެއް ހިނގާ ތަނެއް. އަދި މިތަން އަޕްގްރޭޑް ކުރަން ހުރީވެސް މިހާރުވެސް. އެ ކައުންސިލަކީ މާގިނަ އާމްދަނީތަކެއް ލިބޭ ތަނެއް ނޫން. އެހެންވިއްޔާ ހަރަދު ހަމައެކަނިކޮށްފަ އާމްދަނީ ނުލިބި ކިހިނެއް ކައުންސިލް ބަލާ، އެތަން މޯޗަރީ ހަލާކުވިޔަސް އަޅުގަނޑުމެންގެ ބޮލުގަ މިކަން އެޅޭނީ. ނުވެން ހެދޭނެތާ އާމްދަނީ ނުލިބެންޏަކާ. އެހެން އަޅުގަނޑު އެހެންވީމަ ތިބޭފުޅުންގެ މި ނިންމެވި ގޮތަށް އަޅުގަނޑު މިނިސްޓްރީއަށް ލިޔާނަން މި ގޮތަށް މާފުކޮށްދެވެން ނެތްކަމަށް. ވަރަށް ބޮޑު ހޭދައެއް އަސްލު އެތަން އަޕްގްރޭޑް ކޮށް ވަރަށް ބޮޑަށް ހަލާކުވެސް ކާރި އެތަން ހުރި ހަމަ. އަނެއް އެސްޖީ އެއްޗެއް ދަންނަވަން ވިދާޅުވަން. ދެން މިހާރުވެސް ކައުންސިލްގެ އެބައޮތް އުސޫލެއް ހެދިފަ މޯޗުއަރީއަށް މި އެއްދުވަހަށް މި މައުލޫމާތު ދޭ ގޮތުން އުސޫލެއް ހެދިފަ އެބަ. ހަމައެކަނި މިހާރު އަލަށް ފެށިގެން މިއުޅޭ ކަމަކީ އެއް ކޭސް މި މާފްކޮށްދިން ހިސާބުން މި ޓްރެންޑް ވަމުން މި އަންނަނީ. މިހާރުވެސް އެބަ އުސޫލު ހެދިފަ ހަމަ އެ ވައްދާއިރުވެސް އެކަމަށް ޒިންމާވާނެ ފަރާތެއްވެސް އަދި އެއަށް ނަގާނެ ޗާޖުވެސް މި ލިޔުމުން އެ ގެންނަ ފަރާތަށް، ބޮޑީ ގެންނަ ފަރާތަށް އެނގިފަ، ކޮންމެ ދުވަހަކަށް އަރާނެ ވަރު ވެސް އެނގިފަ. އެ ބޮޑީ ނެރޭ ހިސާބަށް ދާއިރުގަ ކޮންމެ އެތަނަށް ބޮޑީ ގެންދާ ކޮންމެ ފަރާތަކަށް އެނގޭ ކިހާ ވަރަކަށް ހަރަދު ވާނެ މިވެނި ދުވަހެއްގެ ފަހުން ނެރޭ ކަމަށް. މި ހުރިހާ އެއްޗެއް ކޮމިއުނިކޭޓް ކުރެވިގެން ހިނގާ ކަމަށް އުސޫލު ވެސް ހެދިފަ އޮންނަކަން. މި ހަމައެކަނި އަލަށް މި ދިމާވި ކަމަކީ މި އުސޫލު މިހެން ހިނގަ ހިނގާ އޮއްވާ އެއް ކޭސް މީގެ މާފް ކޮށްދިނީމަ ދެވަނަ ކޭސް ވެސް އައި، ދެވަނަ ކޭސް މާފް ކޮށްދިނީމަ އަނެއްކާ ތިންވަނަ ކޭސް ވެސް އައި. މީގެ މިހާރު ޓްރެންޑް ވެގެން މިއުޅެނީ އުސޫލު އެބައިން ނަމަވެސް ދެން މައުލޫމާތު އެހެންވީމަ އަނެއް އަޅުގަނޑު ހުށަހަޅަން އުސޫލާ އެއްގޮތަށް ކުރިއަށް ދާން ހަމަ. އޯކޭ، އެހެންވީމަ އަޅުގަނޑު އުސޫލާ އެއްގޮތަށް ކުރިއަށް ދާން އަންގާނަން. އޯކޭ، ދެން. އަނެއް އިތުރު ކަމެއް ދެން މިއޮތަކު ނެތް. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ތި ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަމަށް އަދި ދެއްވާ ނަސޭހަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހެއް ހުރިހާ ބޭފުޅުންވެސް.